พระอริยสงฆ์เจ้า ขอถวายความเคารพ มายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ต้านครูบาอาจ๋ารย์ พระภิกษุสงฆ์องค์สังฆเจ้า ทุกต๋นทุกองค์ จะเป๋นตุ๊ป้อตุ๊อุ๊ย ต้านครูบา พระภิกษุสงฆ์องค์สามเณร ผู้มีภูมิฮู้ภูมิธรรมตังหลาย โอกาสนี้ขอเจริญสุขเจริญพร สวัสดีมายัง ป้อแม่ปี้น้อง ปู่ป้าน้าอา ป้ออุ๊ยแม่อุ๊ย คนหนุ่มคนก๋ำ ผู้หญิงผู้ชาย ทุกคนทุกท่าน รวมถึงเด็กขาอ่อนน้อย เยาวชน ยุวชน เกิดว่าได้ยินได้ฟังอยู่ในเวลานี้ ขอเจริญสุขเจริญพร ทุกสายงานทุกอาชีพ ป้ออุ๊ยแม่อุ๊ยอยู่กับบ้านกับจอง สายงานสายอาชีพ ตี้อยู่ในไฮ่ในสวน ในรถในเรือ ตลอดถึงอยู่ในโรงงาน บริษัทห้างร้านต่างๆ ก็มีอยู่เนาะ บางคนก็บอกว่า ตุ๊ลุงฟังอยู่เน่อ ก่ำลังทำงาน เสียบหูฟัง อี้โล เดี๋ยวเจ้านายไล่ออกละ บางพ่องก็อยู่เวรอยู่ยาม แก้ง่อมแก้เหงา ก็ฟังกั๋นไป รายก๋านธรรมะเปื้อนคนหลับเดิ็ก อันนี้ก็มาปบมาปะกับศรัทธาญาติโยม อุบาสกอุบาสิกาตังหลาย หลังจากหายหน้าหายต๋าไปหลายมื้อหลายเพลา บัดนี้สถานก๋ารณ์อะไรๆ มันก็เข้าตี้เข้าตางพอสมควรอยู่ หมู่เฮาตังหลายก็ฟังกั๋น ฟังกั๋น เพื่อจะได้น้อมนำเอาสารธรรมกำสอนตี้เผื่อว่าได้ยินได้ฟังผ่านหูผ่านต๋าผ่านเสียง ผ่านอกผ่านใจ๋เข้าไป จะได้เกิดความฮู้ความเข้าใจ๋เพิ่มขึ้นมา ก็บ่ใจ้มีอะหยังอันอื่นอันไก๋ ก็อันเก่าๆ นั่นแหละ ว่าซ้ำไปซ้ำมาอยู่หั้นนะ ก็อย่างกับเฮากิ๋นข้าว อย่างตี้เกยบอกเนาะ เฮากิ๋นข้าววันนี้แก๋งผักกาด วันพูกจอผักกาด วันฮือผักกาดส้ม แถมวันน้ำพริกน้ำผัก แถมวันลวกกับน้ำพริก มันก็ผักกาด แต่มันเอาไปแปรรูปได้หลายอย่าง เนี่ย บ่ใจ้กับผักกาดนะ หน่อนี่ก็แปรรูปได้หลายอย่างเหมือนกั๋นนะ บางบ้านก็แป๋งกิ๋นหน่อสดๆ เลย แก๋ง เอาจากก๋อจากเก๊ามา เอามาเถิงก็เอามาแกะๆ ซอยๆ ใส่หม้อแก๋ง ต้มน้ำหื้อมันฮ้อนเหียก่อน แล้วก็เอาหน่อซอยเข้าใส่ แล้วก็ โอ้ แก๋งหน่อสนิดนี่เปิ้นเรียกว่าแก๋งถะเริ่มเอโล โธ่ เหมาะนะ ใส่จิ๊นหมูสามจั้นเหีย กิ๋นไปกิ๋นไปเขี่ยหน่อขว้างกิ๋นกับจิ๊นหมู โธ่ เป๋นด้อยลูนั่น ด้อยจิ๊น เออ หน่อก็แก๋งได้หลาย หน่อก็แปรรูปได้หลายอย่างเน่อ หน่อแก๋ง แต่ก่อนนี้มีแก๋งหน่อหุ่นไฟด้วยนะ ถ้ายามแก๋งหน่อหุ่นไฟนี่ ยามตี้เปิ้นเผาไฮ่ลูกเนาะ เปิ้นเผาไฮ่ได้สักวาง หน่อไม้ไร่ตี้เปิ้นฟันแล้วก็เผา มันออกจากไฟเผาได้สักวาง ฝนตกมา เออ ก็เอาหน่อมาตุ๊บ ตุ๊บ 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 เผาตวยพ่อง บางพ่องก็เผา บางพ่องก็บ่เผา ถ้าเผาเหีย แก๋งใส่หยังอะ ส่วนมากก็จะแก๋งใส่ป๋าเนาะ เออ ใส่ป๋าจี่เอโล ใส่ผักแคพ่อง ผักละพ่อง เออ ผักแค ผักละ หน่อ อันตึงสามอย่างนี่มันเป๋นสารก่อยูริกลูเนี่ย ถ้าเป๋นภาษาสมัยใหม่ ตึงหน่อ ตึงผักละอันเนี่ย ไปมันปอผักแคตวยแหม ผักแคนี่ก่อบ่ก่อบ่ฮู้เน่อ สารก่อยูริก ก่อยูริกนี่ก็จะเยียะหื้อผู้ตี้เป๋นโรคเก๊าท์นี่ เอ้า เจ็บปวดสุดตี้จะทรมาน ตึงปวด ตึงเจ็บ ตึงฮ้อน ใจ๋บ่ดิบบ่ดี ต้องเซาะยามากิ๋นระงับปวด หน่อ แก๋งหน่อหุ่นไฟ ใส่ผักละ เออ แก๋งใส่ป๋าเนาะ ป๋าแต่ก่อนมันบ่ใจ้เหมือนป๋าบ่าเดี่ยว ป๋าบ่าเดี่ยวนี่ โอ้ เป๋นป๋าเลี้ยง หนังมันหนาเฮ้ย พอเตื้อเลื่อมเมิงๆ โอ้ กิ๋นหยังก็มันจะคาวบึ้งๆ แก๋งหน่อ แก๋งหน่อถะเริ่ม แก๋งหน่อหุ่นไฟ หน่อจากแก๋งแล้วก็เอามาหมัก เอามาดอง บางพ่องก็ว่า บางพ่องก็ว่า เออ หน่อโอ แน่ หน่อโอนี่ หน่อโอนี่เอาหน่อไปแจ้ขี้เป๊อะ แจ้น้ำขี้เป๊อะ แล้วก็เอามานึ่งมาต้ม กิ๋นกับน้ำพริกป่น เหมาะขนาดนัก อาหารปื้นเมือง พูดแล้วน้ำยายใหญ่เชียวนะ เออ พริกป่น มีเกลือเค็มๆ เหีย พริกจี่ แล้วก็เอาต๋ำเนาะ พริกแอน ไปแก๋งหน่อ อันนี้หน่อหยัง อันนี้หน่อโอ หน่อโอบางคนก็แก๋งนะ แก๋งหน่อโอตวย ก็ตึงหอม นี่มันแปรรูปได้หลายอย่างนะ หน่อโอ หน่อส้ม นี่ หน่อส้ม บางตี้ก็บอกว่าหน่อเปลี่ยน นี่ หน่อเปลี่ยน หน่อส้ม หน่อโอ เออ หน่อแก๋งบ่ดาย บางพ่องเอาหน่อตี้เปิ้นต้มแล้วก็เอามาซอยยักๆๆๆ เอาจิ๊นเข้าใส่ตังใน ทอด เออ แปรรูปอาหารจากหน่อ เป๋นหน่อจิ๊นทอด บางพ่อง ก๋านถนอมอาหาร เรื่องก๋านถนอมอาหาร คนเมืองเฮานี่ชำนาญนัก หน่อต้มแล้วเอามาซอยยักๆๆ เอาห่อ เอาดินไฟก็อ่อยหื้อหน้อย เอาข้าวก็ใส่หื้อหน้อย เออ สักวัน สักวัน สักสองสามวัน เป๋นหน่อส้มแหมอย่างนึ่ง เออ คนเฒ่าเปิ้นว่าจิ๊นส้มหน่อ เออ จิ้นส้มหน่อ มันก็อารีดอยเหมือนกั๋นนะ จิ้นส้มหน่อ เขาว่าไปแล้ว แต่ละหมู่บ้านก็มีภูมิปัญญาในก๋านถนอมอาหาร จากอาหารปื้นบ้านของเฮา อันนี้ก้าผักกาดกับหน่อนะ โอ้โธ่ แปรรูปได้จัดหลายอย่าง เออ ถ้าอย่างอื่นแถมลอ บ่ว่าจะเป๋นจิ้น เป๋นเซิก เป๋นอะหยังก็แล้วแต่เถอะ เออ เก็บได้ก็แปรรูป แปรรูป จากแปรรูปก็เอามา เขาเรียกว่าเอามาหยัง เอามาใจ๊วิธีก๋านถนอมอาหารนะ ถนอมอาหารก็คือก๋านฮักษาไว้หื้อมันได้ทนเมินๆ หลายๆ มื้อหลายๆ วัน จากอาหารสดๆ แต่ก่อนมาหลังนี่มันบ่ใจ้มีตู้เย็นแหละ ตู้เย็นแต่ก่อนนี่มันก็บ่มีแหละ มันจะมีก๋านวิธีถนอมอาหารก็เอาย่าง เอาปิ้ง เอาหมัก เอาดอง เอาหยังไว้ อย่างโดยเฉพาะอย่างยิ่งคนตี้เปิ้นแอ่วป่านี่ เอาเข้าไป บางเตื้อเข้านึ่งเตื้อเดียวเนาะ ผู้ก็ไปกิ๋นข้าวเย็น เอาอุ่น เอาหลาม เอา โอ้ วิธีก๋านถนอมอาหาร คนเมืองเฮานี่บ่ใจ้ย่อยนะ เยี่ยมกั๋นแล้วเต๊อะ แต่ว่ามาคนยุคใหม่สมัยใหม่นี่บ่ได้ เขาจั่งว่า เออ คนโบราณ เนี่ย อันนี้ก็แล้วแต่ใผแต่มันเต๊อะเนาะ ตี้เอามาอู้ เอามาอู้มาสาธยายอย่างนี้ เปื้อจะหื้อได้เปรียบเทียบ เปรียบเทียบกับก๋านฟัง ตี้เฮาได้ฟังกั๋นนี่นะ ตุ๊เจ้าแต่ละต๋นแต่ละองค์นี่ เอาธรรมะขององค์พระสัมมาสัมพุทธเจ้า ตี้เปิ้นได้เตสน์เตสนาไว้เมินนาน แต่ก็ได้มีก๋านถนอม เออ เหมือนกับถนอมอาหาร เหมือนกับก๋านถนอมอาหาร ถนอมน้ำธรรม เก็บไว้ในหีบในปุง เก็บไว้ในตำรับตำรา เออ ก่อนจะมาเป๋นตำรับตำรานี่เปิ้นก็เก็บไว้ในความทรงจ๋ำ ญาติโยมลองกึ๊ดใจ๋ผ่อ เปิ้นใจ๊วิธีท่องจ๋ำเอาน่ะ อย่างสมัยก่อน สมัยก่อนตี้พระพุทธองค์ เออ หลังจากพระพุทธองค์ปรินิพพานมาแล้วนี่ ได้ 100 ปี๋ ได้ 100 ปี๋ 100 กว่าปี๋ 1,000 ปี๋เนี่ย ยังหลงเหลือก๋านท่องจ๋ำอยู่ ก๋านท่องจ๋ำพระไตรปิฎกเนี่ย ท่องจ๋ำกำสอนของพระพุทธเจ้านี่ แล้วก็สืบ สืบ สืบ สืบต๋ามๆ กั๋นมา มาเถิงในยุคหลังๆ นี่ก็ได้บรรจุบันทึกไว้โดยรูปแบบต่างๆ ก็มีก๋านบันทึกไว้เป๋นตั๋วหนังสือ เป๋นอักษร ใส่แผ่นกระดาษ ใส่แผ่นหิน ใส่แผ่นใบลาน บางทีก็เอาบรรจุในแผ่นทองเหลืองเขียนไว้ นี่ก็ก๋านสืบทอดพระธรรมกำสอนตี้เปิ้นได้อนุรักษ์ หรือว่าถนอมไว้ อย่างกับเฮาถนอมอาหารนี่กั๋นเนาะ อย่างตี้ว่าตะกี้อะ มีก๋านหลายรูปแบบ เมื่อมีก๋านถนอมอาหารแล้ว แล้วทีนี้อาหารตี้ถนอมไว้นั่น มันจะอยู่ตี้คนเอามาปรุงแถมกำ หน่อส้ม หน่อส้มนี่ สมมุติว่าหน่อส้มเปิ้นเก้นเปิ้นห่อไว้อี้ล่ะเนาะ แล้วก็หมักไว้ แล้วก็เอาหน่อส้มไปหื้อคนตี้เปิ้นทำกับข้าว แม่ครัวตี้ทำกับข้าวนั่นเปิ้นก็จะแปรรูปจากหน่อส้ม อาจจะเอาหน่อส้มไปแก๋ง ใส่จิ๊นหมู ใส่จิ๊นไก่ ใส่หยังก็แล้วแต่เถอะ บางคนก็เอาหน่อส้ม ไปยำ บางพ่องก็เอาหน่อส้มไปคั่ว ก็แล้วแต่ว่า ภูมิปัญญาของแม่ครัวแต่ละคน จะใจ๊วิธีก๋านอย่างใด ตี้จะเอาหน่อส้มนั้นมากิ๋นหื้อมันอร็ดอร่อย แก๋งใส่อีฮวก เออ แก๋งใส่อีฮวก เออ สมัยนี้ ว่าไง ปี้น้องบ้านปงหนอง แก๋งใส่อีฮวก บ้านแหลนาเหรอ อีฮวกเหมือนกั๋นเนาะ บ้านดงก็อีฮวก มีบ้านไหนแถมพ่อง ตางใต้ปู้นก้า ละปูน มีกั๋นเนาะ อีฮวก อีฮวกก็ลูกอ๊อดนั่นแหละ แก๋งใส่เขียดน้อยก็มี แก๋งใส่กบ ใส่ โอ้ สะปะสะเปด นี่คือก๋านปรุงอาหาร ในตี้เป๋น ตี้เปิ้นเรียกว่า กวลิงคาหาร อาหารคือคำข้าว อาหารตี้เลี้ยงอัตภาพ เลี้ยงอาก๋าน 32 เนี่ย เลี้ยงหยัง ก็เอาอาหารนั้นมาเลี้ยง เลี้ยงเกศา เลี้ยงโลมา เลี้ยงหน้าขา เลี้ยงเล็บ เลี้ยงฟัน เลี้ยงหนัง เลี้ยงเอ็น เลี้ยงกระดูก เลี้ยงเยื่อในกระดูก เอามาเลี้ยงหัวใจ๋ เลี้ยงตับ เลี้ยงปอด เลี้ยงพังผืด อาหารเหล่านี้ไปหล่อเลี้ยง ยังอัตถิกาเย ยังอัสมิงกาเย เนาะ อัตถิอิมัสมิงกาเย เอามาเลี้ยงร่างก๋ายของเฮานี่ อันนี้เป๋นอาหารแปรรูปจากก๋านถนอมอาหารมา อยู่ตี้ภูมิปัญญาของแม่ครัวตังหลาย ว่าได้แม่ครัวจันทร์พัดเสา แม่ครัวพุทโธเศรษโฐ อย่างดักปิ้งวะนี่ สองแม่ครัวนี่ แม่ครัวชมรมปฏิบัติธรรมเหรอ เออ มีก๋านถนอมอาหาร มีก๋านปรุงอาหาร ว่าจะใดพ่อง จะใดว่าต้องเอาเรื่องปรุงอาหารมาบอกมากล่าวกั๋น ก็อย่างตี้ว่าแต่เจ๊าตี้ก่อนเข้ารายก๋านนั่นน่ะ เข้ารายก๋านมาได้สักหน่อยนะ เอเต๊อะ ว่า ก๋านตี้พระสงฆ์องค์สังฆเจ้า เปิ้นได้มาปบมาปะกับศรัทธาญาติโยมเฮาตังหลาย ตุ๊เจ้าแต่ละต๋นก็เหมือนแม่ครัวแต่ละกลุ่ม เหมือนแม่ครัวแต่ละคน ตี้จะปรุงอาหารเลี้ยงแขก บ่ได้มีเลี้ยงแขกก็เลี้ยงคนในครอบครัวนั่นแหละ เลี้ยงอาหาร คนในครอบครัวในตี้นี้ก็หมายเถิงหมู่เฮาตังหลาย พุทธบริษัทตังสี่ ก็คือมีภิกษุ ภิกษุณี อุบาสก อุบาสิกา อันนี้ก็เป๋นคนในครอบครัวเดียวกั๋น แล้วคนต่างครอบครัวออกไปก็คือต่างศาสนิก บางทีเปิ้นอาจจะฟังอยู่เนาะ เพราะก๋านฟังนี่ เฮาก็เกยฟังลู ตุ๊เจ้านี่นะ ตุ๊เจ้าตุ๊ลุงดอยนี่นะ เกยฟังรายก๋านตังศาสนา คริสตศาสนาก็ฟัง อิสลามศาสนาก็เกยฟัง ซิก ฮินดู หยังต่างๆ รายก๋านของเปิ้นมี เฮาก็เกยฟังอยู่ เฮาฟังเพื่อประดับความฮู้ ความเข้าใจ๋ บางอย่างมันก็เหมือนกั๋น บางอย่างมันก็แตกต่างกั๋น ธรรมะข้อใดตี้มันเข้าไปเถิงจุด เยียะหื้อเกิดความสงบสว่างสะอาด เฮาก็เก็บเอามาเป๋นข้อปฏิบัติ เป๋นธรรมะแบบสากล บ่ใจ้ของใผคนใดคนนึ่ง แต่ว่าธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มุ่งจะหื้อหมู่เฮาตังหลาย เป๋นผู้ปฏิบัติ แล้วก็จะหื้อหลุด ป๊นจากความตุ๊กข์ ความตุ๊กข์มันมีตึงตุ๊กข์น้อย ตุ๊กข์ใหญ่ ตุ๊กข์หลวง ตุ๊กข์ร้อยแปด ตุ๊กข์ปันเก้า ตุ๊กข์ร้อยแปดปันเก้านี่ยังน้อยไปกั๋นเนาะ มันมีตุ๊กข์นัก ความตุ๊กข์ตังหลายเหล่านั้น จะหลุดป๊นออกไปได้ก็เหมือนกับเฮากิ๋นข้าว อาหารบางอย่างตี้ถนอมมาเมินๆ กิ๋นเข้าไปแล้วมันหื้อคุณหื้อประโยชน์กับร่างก๋ายอย่างตี้ว่าแล้ว หื้อประโยชน์แก่อาหารบางอย่างบำรุงเส้นผม บางอย่างบำรุงขน บางอย่างไปบำรุงเล็บ บางอย่างไปบำรุงหนัง บางอย่างก็ไปบำรุงเอ็นกระดูก หยังบ่แล้วแต่ อย่างวิตามินดีก็ไปบำรุงกระดูกเนี่ยเนาะ มันก็มีอยู่ในอาหารหั้นหมดอะ เช่นเดียวกั๋น พระสงฆ์องค์สังฆเจ้าตี้เปิ้นเป๋นพ่อครัวแม่ครัว จ้วยปรุงอาหารหื้อแก่หมู่เฮาตังหลายกู้ค่ำกู้คืน กู้ค่ำกู้คืน ตะกี้ตี้จบไปตะกี้ยกๆ นั่นก็คือ ท่านอาจ๋ารย์พระครูบรรยงอภิวัฒนวิกรม นั่นก็เปิ้นก็ปรุงอาหารของเปิ้นไปแถมอย่างนึ่ง มาเถิงตุ๊ลุงดอยก็ปรุงไปแถมอย่างนึ่ง ก็แล้วแต่ว่าใผจะจ้างปรุงอย่างใดอะเนาะ บางคนเปิ้นจ้างก้าจอผักกาด ก็จอผักกาดติ๊กๆ นั่นเนาะ ถ้าจะหื้อแก๋งผักกาด มันแก๋งบ่ลำอะตุ๊ลุง บ่จ้างนะ จะเอาเครื่องปรุงอะหยังไปหื้อเยียะ จะหื้อก็จ้างเต๊อะ นั่นมันแก๋งบ่จ้างก็คือแก๋งบ่จ้างอะ อย่างเดียวกั๋น บางคนตุ๊เจ้าบางต๋นบางองค์นี่ เฮียนจบมา ตั้งแต่นักธรรมจั้นตรี จั้นโท จั้นเอก บางคนจบไปเถิงมหาปริญญา เจ็ดปริญญา แปดปริญญา เก้า จบไปแผวเถิงด็อกเตอร์ปู้นเนาะ ญาติโยมตังหลาย มีหลายต๋นหลายองค์จบมาแล้วทางด้านก๋านศึกษา แต่ว่าถ้าจะหื้อมานั่งอู้เป๋นชั่วโมงชั่วโมงอย่างอี้นี่ อู้บ่ได้ บ่จ้างอู้ แต่ถ้าใค่ฮู้อะหยังหื้อถามเอาเป๋นกำเป๋นกำนั้นตอบได้ มันก็อย่างเอี้ย ญาติโยมตังหลาย อาหารตางนอก อาหารเลี้ยงร่างก๋าย บางคนนี่เป๋นแม่บ้าน ทำกับข้าวเก่งทุกชนิด บางคนทำกับข้าวเก่งแต่เฉพาะอย่าง ถ้าเรื่องแก๋งหน่อยกหื้อแม่เต๊อะ จ้างหมด จะเอาหน่อแก๋งแบบใด ตี้จะแก๋งผักละนี่ยกมาหื้อแม่เต๊อะ แม่เยียะได้หมด แต่ถ้าจะหื้อแม่ไปแก๋งจิ๊นนี่แม่แก๋งบ่จ้างนะ แก๋งจิ๊นแก๋งบ่จ้าง แต่ก็บางคนก็เกินไป ตั้งแต่อยู่ตวยกั๋นมาเนี่ยบ่เกยนึ่งข้าวหื้อผัวกิ๋น บ่เกยทำกับข้าวหื้อผัวกิ๋น มีอย่างเดียวไปซื้อของกิ๋นถุง ของกิ๋นถุงลูกกาดมา อันนี้บ่ได้เล่าขวัญใผเน่อ ถ้ามีก็ขอสุมาเต๊อะ ต้องปรับอะนะ จะใดก็ต้องจ้างเหียสักหน่อยอะ บางคนก็เกินไป ต้มไข่บ่ได้ก็บ่จ้าง เพราะว่าบ่ได้ใส่ใจ๋มาก่อน ต้มไข่อะ บางพ่องก็ต้มเหมือนว่าอาจ๋ารย์ปอผุยล่างๆ บางพ่องก็ต้มกำเดียวหุ เปื้อเอามาตอก เป๋นน้ำลงล่าง ตึงไข่มอนไข่ขาว บ่สุกสักอย่างเนี่ย มันแปลว่ามันบ่ยากนะ มันก็ยากอยู่เหมือนกั๋น ต้องทำกับข้าวกับป๋า เนี่ย บางต๋นบางองค์เปิ้นก็ศึกษาสูง เฮียนมานัก แต่ว่าจะเอามาอู้มาบอกมากล่าวหื้อศรัทธาญาติโยมมาเผยแผ่ อย่างอี้นี่ เนี่ยบ่ได้ บางทีก็เนี่ยได้หมดสัก 2-3 นาทีนี่ได้ก่ะ แต่ถ้าจะมานั่งอู้เมินๆ นี่บ่ได้อะ อันนี้ก็อย่างตุ๊ลุงนี่ก็เหมือนกั๋นนะ ถ้าจะอู้เมินๆ วันค่ำคืนฮุ่งนี่บ่ได้อะ 7 วัน 8 วันไหนก็เอามาป่อยหื้อเตื้อได้หื้อหน้อย ก็เอามาเปาะมาฮอมกั๋น เป๋นก๋านปรุงอาหารชนิดนึ่ง หื้อแก่ญาติโยมตังหลาย จะได้แก้ง่อมแก้เหงา บางเตื้อก็จะได้นำไปใจ๊ผ่อ ก็อย่างตี้อู้มานี่ บางคนก็ลักเอาไปใจ๊แล้วเนี่ย เอาไปใจ๊ละ อย่างน้อยๆ ก็ต้องได้กึ๊ดละ โอ้ เฮาก็เป๋นแม่ครัวคนนึ่งเหมือนกั๋นลูนี่ เห็นลอ แต่ว่าเป๋นแม่ครัวภายนอก แล้วก็อย่าลืมเป๋นแม่ครัวภายในด้วยนะ เป๋นแม่ครัวภายในนี่จะได้ปรุงธรรมะหื้อลูกหื้อหลานได้ยินได้ฟังพ่อง จะไปฮู้คนเดียว จะไปฮู้คนเดียว มีข้ออ้าง ญาติโยมตังหลาย เวลาละอ่อนเขาได้มาจุมนุมกั๋นแล้ว โอกาสเปิด จังหวะเหมาะโอกาสเปิด ได้ทีแล้วก็ก้อยๆ บอยธรรมะออกไปหื้อเขาเตื้อน้อยเตื้อน้อย สุขาว เฮาเป๋นมนุษย์นี่นะ พยายามเป๋นคนใจ๋กว้าง อย่าเป๋นคนใจ๋แคบนะ พยายามหูกว้างต๋ากว้างเน่อลูกเน่อ ละอ่อนสมัยนี้ญาติโยมตังหลาย เป๋นคนแคบ แคบในวงสังคมของเขา เขาบ่เป๋นคนสังคมกว้าง สังเกตผ่อเต๊อะ สังเกตจะใด ห่างจากบ้านเฮาไปสักสามหลังนี่ ถามเขาเต๊อะ บ้านหลังนั้นน่ะ เจ้าของบ้านจื้อหยัง มีลูกบ้านกี่คน มีเมีย มีแม่บ้านเปิ้นจื้อหยัง บ่ฮู้จักอะ ญาติโยมตังหลาย ละอ่อนสมัยนี้นะ เขาบ่กว้างนะ แล้วเวลาเปิ้นตั๊กเปิ้นถาม บ่ใค่ตอบ นี่จุดบอดของสังคมในครอบครัว นี่ต้องก้อยๆ บอกหื้อเขา ลูกเอ๋ย ทำเป๋นคนหูกว้างต๋ากว้าง เปิ้นอู้เปิ้นจ๋าบ้านเหนือบ้านใต้ก็หื้อได้ยิน เกิดเปิ้นถามมาก็หื้อตอบ จะไปปากปึก นะ เฮาจะได้มีมนุษยสัมพันธ์ เฮาอยู่ บ่ใจ้ว่าอยู่คนเดียวในโลกนี้ได้ เฮาต้องเปิ้งปะอาศัยซึ่งกั๋นและกั๋น บ้านเหนือบ้านใต้มีก๋านมีงาน เฮาก็ไปจ้วยเปิ้น นะ เอ้า มีอย่างใดจะบอกได้ก็บอกไป แต่ต้องหาจังหวะนะ บ่ใจ้สุ่มสี่สุ่มห้ามานั่งแอ้ขะแม่บอกหื้อเขาเป๋นอย่าง เป๋นอย่างเนี่ย มันบ่จ๋ำอะ หายแซบอะ หายแซบไปเหีย นี่ก็ต้องระมัดระวังหน่อย ปรุงอาหารให้คนในครอบครัวได้รับประทาน ก็เหมือนกับก๋านปรุงธรรมะหื้อกับคนในครอบครัวเดียวกั๋น หื้อได้รับประทาน คนในครอบครัวเดียวกั๋นก็คือพุทธบริษัทตังสี่เหล่า ก็ได้แก่ภิกษุ ภิกษุณี อุบาสก อุบาสิกา เนี่ย คนในครอบครัวเดียวกั๋น ถ้าเกิดเป๋นคนต่างศาสนิกไป ไปปะไปปบกั๋นในงานในก๋านหยังต่างๆ ก็มีโอกาสได้แลกเปลี่ยนกั๋น ซึ่งน้ำธรรมกำสอน มีโอกาสมีเวลาก็แลกเปลี่ยนกั๋นได้นะ แลกเปลี่ยนกั๋นได้ บ่ใจ้ว่าจ๋ำกัดศาสดาของใผของมัน แต่ตี้เคารพสูงสุดก็คือศาสดาของเฮา ศาสดาองค์อื่นๆ เฮาก็ฟังอยู่ บ่ใจ้บ่ฟัง เอ๊ะ เปิ้นโทรมาเนี่ยหยังฮะ ฮัลโหล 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 อันนี้ก็ศรัทธาญาติโยมเฮาตังหลาย ปิดเครื่องละ คืนวันนี้เน่อ ตุ๊ลุงเอ้ย ญาติโยม บ่าเดี่ยวนี้ 8 โมง 8 โมงป๋ายเนาะ 8 โมงเกิ่งก่ะ ประมาณนั้น 8 โมงเกิ่ง 34 ตุ๊ลุงบ่ได้มาคนเดียวเน่อ คืนวันนี้ มาเกริ่นหัวข้อนำหื้อญาติโยมตังหลายได้ยินได้ฟัง ก็ก่อนอื่น ตุ๊ลุงก็มีเปื้อนคู่คิด มีมิตรคู่ใจ๋ มานั่งตวยข้างๆ เนี่ย วันนี้เสด็จสดามาแล้วเฮ้ย มาได้ละ ก็คือตุ๊ลุงแก้วธรรมดา วันนี้จะได้มาปบมาปะกับศรัทธาญาติโยม ก็น้ำเลียงเสียงปากจะเป๋นจาใด จะเหมือนเก่าเหมือนเดิมอยู่จา ก็เจิญ จะได้นิมนต์ปบปะกับตุ๊ลุงแก้ว เอ้ย เดี๋ยวนี้นิมนต์ตุ๊ลุงแก้วปบปะกับศรัทธาญาติโยม จะได้เจิญศรัทธาญาติโยมปบปะกับตุ๊ลุงแก้วธรรมดา ก่อนอื่นขอขอบคุณสถานีดอยหมอกเรดิโอ สถานีคนฟ้าเดียวกัน เวียงป่าเป้า สถานีแม่ขจาร โมเดิร์นเรดิโอ แม่ขจารเนาะ แล้วก็สถานีเครือข่ายคลื่นสีขาว เพื่อชาวประชาทุกอำเภอ อยู่ในจังหวัดภาคเหนือเนาะ ตั้งแต่เมืองน่านเมืองแป้ขึ้นมาเถิงเจียงฮายเมืองฝาง ขออนุโมทนาขอบคุณเน่อ เอ้า ต่อไปนิมนต์ตุ๊ลุงแก้วปบปะกับศรัทธาญาติโยมต๋ามอัธยาศัย นิมนต์ครับ ก็ขอกราบนมัสการแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ทุกรูปทุกองค์ ตลอดเถิงขอเจริญพรแด่คณะศรัทธาญาติโยม ผู้สูงอายุ หรือผู้อายุต่ำ อายุน้อย ตี้ก่ำลังฮับฟังรายก๋านธรรมะเปื้อนผู้นอนดึกอยู่ในค่ำของคืนวันนี้ วันนี้ก็เป๋นวันตรงกับวันจันทร์ตี้ 13 มิถุนายน พุทธศักราช 2565 ก็เกิ่งเดือนมาละนะ ใก้ละ ใก้ละ วันนี้ก็เป๋นวันขึ้น 14 ค่ำ วันพูกนี้ก็เป๋นเดือน 9 เป็งแล้ว นั่น เวยเนาะ แหมบ่กี่ศีลก็จะเถิงเข้าพรรษาละ ก็เพราะฉะนั้นก็วันพูกนี้ ใผมีก๋านมีงานตังใดก็ เดี๋ยวตุ๊ลุงใหญ่เปิ้นจะประกาศแหมกำนึ่งเนาะ สำหรับตุ๊ลุงมันจ๋ำบ่ค่อยได้นะ วัดไหนพ่อง มีวัดไหนพ่อง บ่ได้ออกงานมาเมินละ เป๋นปี๋ป๋ายละเนาะ ก็เพราะฉะนั้นวันนี้ก็ต้องขอขอบคุณกับสถานีวิทยุทุกๆ สถานี ตี้ได้อุทิศเวลาหื้อก๋านถ่ายทอดในก๋านเสนอธรรมะจากทุกวัดทุกวาทุกต๋นทุกองค์ตี้เป๋นนักเทศน์ของจังหวัดเจียงไฮ้ จังหวัดเจียงใหม่ จังหวัดเจียงฮาย จังหวัดลำปาง ลำปูน แป้ น่าน โอ้ บ่าเดี่ยวนี้คนศาสนาพุทธของเฮานี่มันก็มีคนตี้จิตศรัทธาอันสูงส่ง ซึ่งเป๋นเจ้าของสถานี เสียสละเวลาอันมีค่า ต้านก็มีความเป๋นห่วงเป๋นใยในบวรพุทธศาสนา บ่อยากจะหื้อพุทธศาสนาของเฮาเนี่ย ถูกอริยธรรมตี้มันบ่ถูกต้อง มากลืนมากิ๋น มาลบ มาทำลาย ก็เลยอุทิศเวลาอันมีค่าของแต่ละสถานี หื้อกับรายก๋านต่างๆ ตี้พระสงฆ์องค์ข้าเจ้า ผู้มีปัญญาญาณตังหลายได้มาแสดงออกเถิงความกึ๊ดเห็น แสดงออกเถิงน้ำธรรมกำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า หื้อคณะศรัทธาญาติโยมตังหลายได้ฮู้แจ้งหันจริง ว่าศาสนาพุทธของเฮาก่ำลังอยู่ในสภาวะตี้บ่ใค่จะปลอดภัยเต้าใด เพราะมีอริยะต่างๆ ตี้บ่ใจ้ของพุทธเฮาได้มาทำลาย ได้มาเซาะก่อน หื้อศาสนาพุทธของเฮาเสื่อมโทรม อันตี้จริงแล้วศาสนามันบ่เสื่อมโทรม แต่ตี้สิ่งตี้จะเสื่อมโทรมก็คือมนุษย์ พุทธบริษัทตังหลายตี้นับถือพุทธศาสนาของเฮา บางทีบางเรื่องเนี่ย เฮาจะหันข่าวต่างๆ เนาะ ข่าวตี้พระสงฆ์ทำดี ทำถูกต้อง ทำอะหยังนี่บ่ใค่ออกนะ เวลาข่าวตี้พระสงฆ์ทำอย่างอั้นอย่างอี้ ทำบ่ถูกต้องต๋ามกฎระเบียบวินัย ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้แสดงเอาไว้ ได้ตั้งกฎหมายเอาไว้ มักจะประโคมข่าวกั๋น โดยเฉพาะพระภิกษุสามเณรของเฮาเนี่ยนะ ถ้าเฮาเห็นข่าวอย่างอี้ เฮาจะไปแชร์ต่อ เฮาจะไปแชร์ต่อ เฮาต้องพิจารณาเหียก่อนว่าก๋านเฮาแชร์ออกไปเนี่ย แต่ละครั้งมันจะเถิงใผ มันจะกว้างไปมากมอกใดนะ เพราะฉะนั้นมาเถิงเฮา เฮาก็งดเหีย บ่ต้องไปแชร์มัน อ่านแล้วก็แล้วไป เพราะว่าส่วนน้อยตี้มันจะเป๋นไปอย่างอี้เนาะ ส่วนมากพระภิกษุสามเณรของเฮาก็เอาแชร์ออก แชร์ออก ประจานตั๋วเองไปเรื่อยๆ แต่บ่ฮู้ว่าอันนี้แหละคือแผนก๋านตี้เขาจะทำลายบวรพุทธศาสนาของเฮานะ เพราะฉะนั้นก็ขอฝากไว้เน่อกับญาติโยมป้อแม่ปี้น้องคณะศรัทธาสาธุชนทุกท่าน โปรดใจ๊สติพิจารณาว่าสิ่งเหล่านี้ พระภิกษุแต๊ๆ ต้านจะทำได้ก่อ อย่างพระกิ๋นเหล้าเมายา พระเล่นผัวเล่นเมียเล่นอะหยังของเปิ้นเนี่ย มันเป๋นไปบ่ได้เนาะ ถ้าพระจริงๆ นะ เพราะเปิ้นจะฮู้กฎระเบียบวินัย ฮู้สิ่งตี้อะหยังมันเป๋นความดีความชั่วนะ เพราะฉะนั้นศรัทธาเฮาก็จะไปหูเบาหื้อเจ้นเนาะ ก้อยฟังไป ก้อยพิจารณาไป พระดีมีปะเลอะนะ พระดีๆ ตี้จะสืบทอดเจตนารมณ์ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า หื้อศาสนาพุทธของเฮานี่ไปเถิง 5,000 ปี๋เนาะ ก็เพราะฉะนั้นก็อย่างใดก็แล้วแต่นะ คณะศรัทธาสาธุชนทุกท่าน ก็จะไปหูเบา อ่านแล้วใจ๊สติ ใจ๊ความกึ๊ด พิจารณาว่ามันจะเป๋นไปได้อย่างใด ในเมื่อพระภิกษุตี้เปิ้นเข้าอุโบสถ เข้าไปฮับกรรมวาจาอะหยังต่างๆ เสร็จเรียบร้อย ต้านก็ฮับปากมาอย่างดีเนาะ ว่าจะบ่ทำอย่างอั้น บ่ประพฤติปฏิบัติอย่างอี้ เพราะฉะนั้นเฮาจะไปหูเบาหื้อเจ้นเนาะ ศาสนาพุทธของเฮามันก่ำลังก๋านกุ้งรุ่งเรืองนะ ตี้มันทรุดโทรมลงไปก็เพราะมนุษย์ต่างหากตี้ทำหื้อมันทรุดโทรม ศาสนาเนี่ย โอ้ ไปผ่อวัดวาอารามต่างๆ ในเมืองก็ดี นอกเมืองก็ดี บ่าเดี่ยวนี้ โอ้ โบสถ์วิหารกว้างขวาง สวยสดงดงาม ประดับประดาโดยแก้วแสงสีต่างๆ กุฏิตี้อยู่ตี้อาศัยของพระภิกษุสงฆ์สามเณรก็อุดมสมบูรณ์ คณะศรัทธาแต่ละหมู่บ้านแต่ละจองก็จ้วยกั๋นทะนุถนอมพระภิกษุสามเณร แต่มีแต่วัตถุตี้ โอ้ สวยสดงดงาม บางวัดบ่มีตุ๊เจ้าอยู่ก็มีนะ ก็เพราะอะหยัง ก็ ก็เพราะศรัทธาบางผู้บางวัดเนี่ย หูเบา เจื้อนั่นเจื้อนี่ เจื้อตังนอก บ่ใค่เคารพนับถือพระเจ้าตั๋วเอง บ่ไหว้ไปไหว้พระเจ้าตี้อื่นนะ เพราะฉะนั้นก็อย่างใดก็แล้วแต่ ก็ขอฝากไว้กับคณะศรัทธาญาติโยม ผู้นักศีลนักบุญตังหลาย ผู้ตี้เถิงแก่นแท้ของพุทธศาสนาเนาะ จ้วยกั๋นทำนุบำรุงหื้อมันพดไป รอดไปเถิง 5,000 พระวรรษา เฮาอาจจะบ่เถิงอะ แต่ว่าสืบลูกสืบหลานต่อไป ไปวัดไปวาก็ปาลูกปาหลานเข้าวัดเข้าวา ไปฟังเตสน์ฟังธรรมนะ เขาจะไปไห้งอแงอย่างใดก็ อันนั้นมันเป๋นเรื่องของเด็ก ก็ปาเขาเข้าไป เดี๋ยวเขาก็ฮู้เองอะนะ บ่ต้องไปรำคาญ บ่ต้องไปหยังเนาะ เพราะฉะนั้นก็ขอฝากไว้เน่อ ญาติโยมตังหลาย วันนี้อาตมาภาพก็บ่ใค่สมบูรณ์เต้าใดก็นะ ก็ปอว่าจะอู้ได้เตสน์ได้ แต่บ่ได้เอาธรรมมาเตสน์นะวันนี้นะ ทีแรกตั้งใจ๋ไว้จะเอาเตวทูตตังห้ามาเตสน์ แต่มากึ๊ดผ่อ โอ้ ขวมบ่พดเนาะ เสียงก็มันบ่มีพาวเวอร์เต้าตี้ควร ขอปรับปรุงเสียงแหมสักหน้อยก่อนเนาะ คณะศรัทธาญาติโยมก็จะได้ฟังน้ำเลียงเสียงปากในก๋านเตสน์เตสนาธรรม จะเอาเตวทูตตังห้ามาเตสน์หื้อต้านฟัง บ่าเดี่ยวก่ำลังเซาะหาธรรมเรื่องหมาเก้าหางอยู่บ่าเดี่ยวนี้ จะเอามาเตสน์หื้อบรรดาคณะศรัทธาได้ฟังกั๋นในพรรษานี้เนาะ ก่ำลังว่าจะได้เตสน์เนาะ เข้าพรรษานี้เซาะเอาหมาเก้าหางมาเตสน์ ก็คณะศรัทธาก็อดใจ๋ฟังเอาเน่อ อดใจ๋เอาก่อน อาจจะก่อนเข้าพรรษานี่ หรือว่าเข้าพรรษาแล้วเนาะ ก็อย่างใดก็แล้วแต่ ก็ขอฝากไว้กับบรรดาคณะศรัทธาญาติโยม รายก๋านนี้ก็เป๋นรายก๋านเปื้อนผู้นอนดึก ใผตี้นอนดึกๆ ก็เลยบ่ได้นอนฟัง บางทีก็เป๋นเปื้อนกล่อมหื้อนอนหลับไปก็มีนะ มันก็เป๋นดีอย่างนึ่งนะ ทำหื้อคณะศรัทธาญาติโยมตังหลายได้ตื่นเนื้อตื่นตั๋ว ในเรื่องน้ำธรรมกำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า อย่างตุ๊ลุงเปิ้นบอกไปตะกี้เนาะ โอ้ คนเฮานี่อาหาร เรื่องอาหารนี่บางทีมันก็เป๋นพิษต่อร่างกาย บางทีมันก็เป๋นคุณประโยชน์ต่อร่างกาย อย่างหน่อไม้ตุ๊ลุงว่าเนาะ ตุ๊ลุงว่าหน่อไม้นี่เอามาแปรรูปได้หลายอย่างนะ อาตมากิ๋นมันเป๋นอันตราย เออ อย่างอาตมานี่ โอ้ กิ๋นแล้วมันตึง ต๊อ อย่างว่าเนาะ มันปวดเนาะ ของโปรดนะ เปิ้นว่านะ เจ้า คนอำเภอเวียงป่าเป้าของเฮานี่นะ เปิ้นว่าของโปรด อาตมาว่า ปะโถ หน่อไม้นี่ก็มันของโปรดเนี่ย ต๊อ กำนั้น ยำมาละ แก๋งมาละ แก๋งหน่อส้มพ่อง น้ำพริกหน่อไม้พ่อง น้ำพริกหน่อไม้ส้ม แก๋งใส่อีฮวก แก๋งใส่ไก่ แก๋งสะปะสะเปดเอามา เปิ้นบ่เข้าใจ๋กำว่าโปรด ตี้แต๊มันปวดเนาะ กิ๋นแล้วมันปวด มันก็มีสารไซยาไนด์นะ บางทีคนบ่ถูกโรคถูกลมก็อาจจะเถิงแก่ชีวิตได้เหมือนกั๋น เพราะฉะนั้นก็อย่างใดก็แล้วแต่ก็เลือกกิ๋นเอานะ กิ๋นได้ก็กิ๋น กิ๋นบ่ได้ก็อนุโมทนาเอา อย่างอาตมานี่เปิ้นเอามาถวายก็บ่ฉันก็ฮับไว้นะ ฮับไว้หื้อคนอื่น พระภิกษุสามเณรต๋นอื่นตี้เปิ้นฉันได้ก็หื้อเปิ้นฉันไป เฮาบ่ฉัน เฮาฉันแล้วมันเกิดเป๋นอันตรายกับตั๋วเฮาเอง มันก็บ่สามารถตี้จะฉันได้ ก็ขอสุมาอภัยตวย บางครั้งมันก็ล้ำนะ กิ๋นคาบสองคาบนี่บ่เป๋นหยังละ ถ้ากิ๋นติดต่อกั๋นหลายๆ คาบนะ โอ้ มันตึงคืนมาตันที บ่บวมก็ปวดนะ อันนี้ก็ศรัทธาตังหลายก็ตั้งจิตตั้งใจ๋เนาะ ก๋านตี้จะทำบุญเฮาหื้อได้ประโยชน์อะหยัง อาหารตี้จะทำบุญพระภิกษุสามเณร อันใดตี้ฉันได้ฉันบ่ได้ก็ โปรดพินิจพิจารณา แก๋งผักกาด จอผักกาด อะหยังหมู่เนี้ย มันก็ฉันได้อยู่นะ ฉันได้ทั้งนั้นอะ แต่ว่าแล้วแต่เฮาจะฉันมากฉันน้อยเนาะ เอาใจ๋ศรัทธานะ อย่างใดก็แล้วแต่ก็ขอฝากไว้ แล้วบ่าเดี่ยวนี้ก็ยังแควนน้อย เข้ามาฤดูเห็ดก็ก่ำลังจะเข้ามาละเนาะ เห็ดดำเห็ดแดงเห็ดหยังก็ผ่านไปแล้วจูบละ กำเดียวจะมาแหมจูบละ เออ ก็ดีอยู่ เห็ดอยู่นี่ มันบ่มีพิษมีภัยหยัง แต่ถ้าเป๋นยา เป๋นเห็ดตี้มีพิษก็จะเอาไปเอามากิ๋นกั๋นเนาะ เอาเห็ดตี้มันกิ๋นได้นะ เฮาผ่อตังปื้น ผ่อหนอนเจาะหนอนกิ๋นได้อะ ถ้าหนอนกิ๋นได้ก็คนกิ๋นได้อะนะ เพราะฉะนั้นก็สังเกตเอานะ อันใดถ้าหนอนบ่กิ๋นก็จะไปกิ๋นนะ เถิงต๋ายมาหลายจีวิตหลายตี้หลายตางหลายแห่งละ ก็อย่างเห็ดถอบก็เหมือนกั๋น มันก็มีหลายหลายอย่าง เห็ดถอบ เห็ดถอบแต๊ๆ นี่เปิ้นลำนะ โอ้ เปลือกเปิ้นกรอบเหมาะนะ มันจะมีเห็ดแถมอย่างนึ่ง เปิ้นว่าเห็ดอะหยังก็นะ กิ๋นแล้วใค่เบื่อๆ พ่องนะ เมาหัวพ่องหยังพ่องนี่ ก็ระมัดระวังกั๋นเอาไว้เนาะ จีวิตของเฮานะ เฮาบ่มีใผมาฮักษาจีวิตของเฮาเต้าตั๋วของเฮาเอง กิ๋นอะหยังก็หื้อพินิจพิจารณา คนเฮาบ่าเดี่ยวนี้ สารพิษต่างๆ มันมาในรูปแบบของอาหารก็มี ในข้าวก็ยังมีเลยนะ ไข่ก็ยังมีไข่ป๋อมเนาะ เออ มนุษย์บ่าเดี่ยวนี้มันไปก้าวไก๋เถิงขนาดนักเนาะ ไข่แต่ก่อนนี่ใผป๋อมได้พ่อง บ่าเดี่ยวมีไข่ป๋อมหมด สะปะสะเปด โอ้ อยู่ยากนะ สังคมเฮาบ่าเดี่ยวนี้ ต้องระมัดระวังแหมพ่อง จะไปใจ๊จีวิตหื้อฟุ่มเฟือยหื้อเจ๋น จะไปใจ๊จีวิตหื้อมันสิ้นเปลืองไปโดยไร้ประโยชน์ หมั่นเข้าวัดเข้าวา ฟังน้ำฟังธรรม ฟังพระสงฆ์องค์ข้าเจ้าเปิ้นเตสน์ อ่ะ ตุ๊ลุงจะมีหยังก็แจ๋มมาได้ครับ มีอะหยังก็ว่ากั๋นไป เฮาจะว่ากั๋นไปเรื่อยๆ เอ๊ะเนาะ แล้วอะ เอากั๋นไปเรื่อยๆ เอ๊ะครับ เป๋นหยังก่อทุกวันนี้ เป๋น โอ้ หลายอย่าง ฮะ โรคปอด โรคไต โรคเก๊า อ้าว หลายโรคดูนี่ ฮะ โธ่ สะปะสะเปดอะ หัวใจ๋ตวย หัวใจ๋ตวย ยังอย่างเดียวตี้บ่เป๋นก็คือเบาหวาน เออ เบาหวานนี่มีก่ะ เบาหวานบ่มี เออ ความดันก็มีอยู่หน้อย ความดันมีอยู่หน้อย ครับ อันนี้ก็ แล้วประคับประคองได้อย่างใด ก็โดยเอาธรรมะ คนเฮามันเถิงตี้สุด มันก็เถิงตี้สุดเนาะ ก็เลยใจ๊จีวิตไปแบบว่า เอา เถิงไหนเถิงกั๋น ตั๋วร่างก๋ายมันจะป่วยจะ ร่างก๋ายจะป่วยจะหยัง มันเป๋นเวทนาของมัน เฮา ใจ๋เฮาบ่ไปตวย ป่วยตวยมัน แม่นนะครับ ขอใจ๋เฮา ใจ๋เฮาเข้มแข็งเนาะ ใจ๋เฮาเข้มแข็ง มันจะเจ็บจะปวดอย่างใดก็ทน มันก็ ทนแล้วก็ปลง ปลง ปลง เออ อันนี้มันบ่ใจ้ของเฮาเนาะ มันเจ็บนี่ ไอ้ตั๋วตี้มันเจ็บนี่มันบ่ใจ้ของเฮาเนี่ยเนาะ บ่ใจ้ของเฮาเนี่ยมัน ถ้ามันเป๋นของเฮา ถ้ามัน เป๋นเนื้อเป๋นหนัง มันเป๋นหนังเจ็บ เนื้อเจ็บเนาะ ตี้มีความฮู้สึกก็คือสติของเฮามันได้หรอ ร่างก๋ายมันเจ็บ ไอ้เด้อเนาะ ร่างก๋ายมันเจ็บ แต่สติมันฮับฮู้ ใจ๋เฮาบ่เจ็บ ใจ๋บ่เจ็บ เอ๊ะ เจ็บใจ๋กับเจ็บก๋ายนี่ต่างกั๋นเนาะ มันต่างกั๋น ถ้าเจ็บใจ๋นี่ ถ้าอย่างเขาด่าเฮาอี้น่ะเนาะ ครับ อันนั้นมันเจ็บใจ๋งิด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 เนาะ อันนั้นมันเจ็บใจ๋ แต่มันหลีกเลี่ยงได้ เจ็บอย่างอั้นนะ เจ็บใจ๋ เจ็บอย่างนี้ เฮาบ่ฟังเนี่ย เฮา เฮาปิดหูเนี่ย เฮาก็ปิดหู แต่ว่ามันจะเอามือปิดนะ จะเอามือปิด เอาสติปิด เอาสติปิด เออ กึ๊ดได้เนาะ กึ๊ดได้ ว่าได้ตัน เขาว่าจะใด ถ้าเฮาเป๋นอย่างตี้เขาว่า เขาว่าเฮาเป๋น เฮาก็แห่ๆ สมมุติว่าเขาว่าเฮาเป๋นสุนัขนี่เนาะ เฮาก็บ่ได้มีสี่ขา เฮาก็มีสองขาสองมือ เอ้า เฮาไปเหมือนสุนัขตรงไหน เออ เออ มันก็ ก็แล้วหั้น เออ ก็แล้วหั้นแหละ เฮาบ่ใจ้ เฮาบ่ใจ้ เขาว่าเฮาเป๋นบ้า เฮาก็อู้ได้อยู่ ฮู้เรื่องอยู่นี่เนาะ ฮู้เรื่องอยู่ มีสติอยู่ เฮาก็ อู้กับคนฮู้เรื่อง เฮาก็บ่อย่างตี้เขาว่า บ่อย่างเขาว่า ก็แล้วไป เขาว่าเฮาง่าว เฮาเซอะ เฮาซึง เฮาเอ๋อ เนาะ เฮาก็บ่เป๋นอย่างอั้น เฮาก็ยังมีความฮู้ มีความสามารถในก๋านตี้จะกระทำอะหยัง อันนี้ แสดงออกทางก๋าย ทางใจ๋ ทางจิตได้อยู่ อันนี้เสียงเข้าตางหูเนาะ ถ้ามันบ่ถูกกับ บ่เป๋นอย่างตี้เขาว่า เฮาก็ฮู้ตั๋วว่าเฮาเอาสติตั๋วนี้มาปิดหูไว้แหะ ปิดตั๋วนี้มาปิดหู เหมือนกับบ่ได้ยิน ปิดหูแล้ว ปิดปากไว้นะ เออ ปิดปากตวย ถ้าบ่ปิดปากนี่ก็ มันหลวดเนาะ เรื่องมันยาวไปหมด เดี๋ยวก็ต่อกั๋นนะเนาะ เดี๋ยวก็ต่อกั๋นไป ต่อกั๋นไป เล่ากั๋นไป แล้วถ้ายังเจ็บ ถ้ายังตุ๊ลุงปวด ปวด ปวดนี่นะเนาะ ครับ ตุ๊ลุง ถ้าเอาใจ๋ไป ถ้าเอาใจ๋ไปพะวะพะวงกับมันนักๆ ใจ๋มันก็ป่วยไปตวยน่ะเนาะ มันป่วยไปตวยกั๋น ใจ๋จะอ่อนเนาะ ใจ๋อ่อน ใจ๋อ่อน เป๋นอย่างอี้ ออแอออดแอด แล้วก็จะเยียะหื้อความกระฉับกระเฉงนั้นหายไปน่ะเนาะ หายไป ทั้งๆ ตี้เจ็บตี้ตี๋น สมมุติว่าเนาะ ครับ เจ็บตี้ตี๋น เจ็บตี้เข่าปู๊น แต่หัวใจ๋เฮาอยู่บนเว้ยเนาะ ครับ แต่ถ้าหากว่าเฮาบ่เอาสติไป ควบคุม ไปควบคุม ไปฮู้ว่า ไปแยกออกเนาะ ว่าอันนี้ความเจ็บตั๋ว เจ็บเนื้อ เจ็บตั๋ว เจ็บแข้ง เจ็บขา มันบ่ใจ้เจ็บใจ๋เนาะ ครับ มันบ่ใจ้เจ็บใจ๋ เพราะฉะนั้นใจ๋จะต้องแข็งเนาะ เพราะฉะนั้นก็ก๋านตี้เฮาเจ็บเฮาป่วยเฮาก็ ถ้าใจ๋เฮาไปจดจ่อกับมันนะ เออ มันก็เจ็บติ๊กๆ อะ เจ็บติ๊กๆ อะเนาะ เพราะฉะนั้นเฮาก็ฮู้จักวางพ่อง วาง เออ เออ มันเจ็บเป๋นธรรมดา มันเจ็บ เจ็บแข้งเจ็บขา มัน เป๋นโรคของมัน เป๋นโรคของมันอี้น่ะเนาะ ครับ มันเถิงเวลาของมันตี้จะต้องเจ็บ เถิงเวลาตี้มันมีปฏิกิริยาแล้ว แล้วเฮาก็เอาธรรมะเข้าป๋ง เอาธรรมะเข้าใส่เข้าไป ธรรมะเข้าใส่ ว่าอันนี้มัน เจ็บของมัน มันเถิงเวลาตี้เขาจะต้องมาเอาคืน ครับ เฮาเกยไปเยียะใผไว้ เฮาบ่ฮู้ กรรม เฮาบ่ฮู้เนาะ ถ้าเฮานึกเถิงกรรมมันก็สบายใจ๋ละ ปลงได้ละ เออ ปลงได้ มันจะเจ็บเถิงต๋ายก็จ้างมัน จ้างมัน นี่เนาะ กิ๋นยาเนี่ย ถ้ามันหายก็หาย บ่หายก็แล้วไป ถ้ากิ๋นยา ถ้ามันบรรเทาเบาบางไปก็ ก็ดี เออ ก็เบาใจ๋ไปหั้นหน่อย เบาใจ๋ไปหั้นหน่อย เออ แต่ถ้าใจ๋บ่ได้ไปพะวะพะวงกับมันนัก บ่ต้องไป อันนี้มัน ปล่อยมัน ปล่อยมันจะเจ็บไปเถิงไหน ปล่อยมันจะนี่ไปเถิงไหนเอง เออ เอาอย่างอั้นเลยกะ เอาอย่างอี้เลย โอ้ เอามันเด็ดขาดเลย เอามันบ่ต้องมา ตุ๊ลุงแก้วนี่ป่วยเมินเหลือตุ๊ลุง เมิน มาเป๋นปี๋ๆ เนาะ ผมนี่ปี๋ป๋าย เออ ปี๋ป๋ายตี้นอนนั่งแจ้นอนแจ้อยู่กับความเจ็บความปวด ตึงโรคเก๊า ตึงโรคสะปะสะเปดก็ สะปะสะเปด หมอก็ปอบ่ใค่มายื้อละ หมอบ่ใค่สนใจ๋ละ หมอตี้ว่าบ่ใค่มายื้อนี่ บ่ใจ้ว่าเปิ้นบ่ใค่มานะตุ๊ลุง แต่เวลาเปิ้นมีน้อย มันมามันก็ยังเก่าอะ เวลาของเปิ้นมีน้อย เวลาเปิ้นมีน้อย เฮาก็บ่ไปรบกวนเปิ้น แต่ก็ได้ไปยื้อไปใจ๊โฮงยาเป๋นเตื้ออยู่เนาะ หมอเปิ้นก็นัดไป นัดไป เช็คไปตรวจอยู่ นัดไปตรวจไปเช็ค ยาหยังมากิ๋น บรรเทาเบาบางไป อันนี้ก็ ดูแลใจ๋ใส่ยังดีอยู่เนาะ ดีอยู่ จริงคนเฮาเนี่ยมันก็อยากจะต๋ายนะ คนเฮาอยากต๋ายมันบ่ต๋ายนะ เออ ใค่ต๋ายแต๊เนย ใค่ต๋ายแต๊เนย คือมันป๊น มัน เออ มันกึ๊ด คนตี้กั๋วต๋ายนี่ ต๋ายโวยนะ เพราะมันจิตสลด เออ มันป๋งบ่ตกเนาะ ป๋งบ่ตก จิตสลดอะ พอจิตสลดก็จิตก็เหมือนกับว่าต๋ายไปเกิ่งอะ เนาะ เออ แต่ถ้าหากว่า ถ้าป๋งตกหรือว่าถ้าปล่อยมันไป โอ้ กูยังมาใค่ต๋ายหื้อมันแล้วมันรอดไปหั้นน่ะ ปล่อยมันแล้ว เออ มันรอดไป มันก็นานต๋ายหั้นแหละ เนาะ นอนเป๋นปี๋ๆ ยังบ่ต๋าย มันเป๋นอย่างอั้นโอย มันบ่เถิงเวลาต๋ายเต๊อะ มันหมายเถิงว่า มันจะใช้กั๋นต่อไป มันจะเป๋นบุญหรือเป๋นกรรม มันก็ตึงสองอย่าง กรรม กรรมอย่างนึ่ง บุญอย่างนึ่ง บุญหนุนนำส่งเนาะ บุญก็คือความทำหื้อเกิดสบายใจ๋ได้อะ ครับ ตั๋วนั้นเป๋นบุญ แต่ตั๋วตี้เยียะหื้อเฮาได้รับความลำบาก ตั๋วนั้นเป๋นบาป วิบากกรรม คือกรรม ถ้าอู้เถิงกรรมนั้นเป๋นกรรม เป๋นกรรมตึงสองอะ ครับ ม่วนก็เป๋นกรรม บ่ม่วนก็เป๋นกรรม กรรมดี ดีกรรมชั่ว ถ้ากรรมดีก็ม่วน ถ้ากรรมบ่ดีก็บ่ม่วน ถ้าอยู่อย่างม่วนอกม่วนใจ๋ ก็บุญหนุน ครับ หื้อสบายใจ๋ไปเป๋นหว่าง เป๋นหว่าง เป๋นหว่าง วันนี้มันตึงบ่อีนังขังขอบอย่างนั้น ถ้าบ่อีนังขังขอบ อะไรเฮ้ย เฉยชาไปไอ้เนาะ เฉยชาไป ปล่อยมันไป ปล่อยมันไป เถิงไหนเถิงกั๋น แล้วระวังเข้าข่ายโมหะ แต่เฮาก็บ่ได้หลง เออ เฮาบ่หลง โมหะคือหลงกึ๊ดไปว่า เออ กูต๋ายเหียก็ดี ใค่ต๋ายแต๊เน่อ อี้นะ ถ้าอย่างอี้นี่มันเข้าข่ายของโมหะไป โมหะ เออ เฮาก็เอาตี้เป๋นปัญญาเข้ามากึ๊ด ทำลายโมหะตั๋วนั้น กึ๊ดว่ามันจะอยู่ได้กี่วันกี่เดือนกี่ปี๋ จะอยู่อย่างทรมานอย่างอี้ หรือว่าจะอยู่อย่างสุขสบาย มาพิจารณาดูแล้ววันวันนึ่งนี่ เฮาก็ยังมีโอกาสสบายอยู่ เป๋นบางครั้งบางคราวบางชั่วโมง มันก็บ่ใจ้ว่าทรมานเหมือนกับตกหม้อนรก ตกหม้อนรกนี่บ่มีช่องว่างตี้จะสบายเลย สบายอะ เออ มันสบาย แต่เฮา บ่าเดี่ยวนี้เฮาอาจจะตกเข้าข่ายของเปรต อสุรกาย เออ เนาะ เออ นี่มันสบายเป๋นเตื้อ บ่สบายเป๋นเตื้อ มันอยู่ตี้สภาวะ เออ จิตเฮาอะ อยู่ตี้สภาวะของจิต ถ้าจิตใจ๋สูงขึ้น ช่วงนั้นก็สบาย สบาย เพราะมันโป่งตก ถ้าจิตใจ๋อ่อนแอ ช่วงนั้นก็บ่สบาย เพราะใจ๋มันโป่งบ่ตก กังวล พะว้าพะวง ฮ่ำหากะจะต๋ายนี่นะ เออ นั่นน่ะ อันนั้นน่ะคือจิตมันตก มันตก ตกต่ำ คนเฮานี่นึกเถิงความต๋ายทุกวัน แม่น เนาะ ทุกลมหายใจ๋เข้าออก ทุกลมหายใจ๋เข้าออกก็นึกเถิงแต่ความต๋าย เออ พิจารณาเถิงความต๋าย พิจารณาเถิงความต๋าย เฮาต๋าย เฮาจะ ชีวิตของเฮา ต๋ายอย่างไร จะต๋าย จะอยู่ได้ด้วยลมหายใจ๋ หายใจ๋เข้า หายใจ๋ ถ้าบ่ออกก็ต๋าย ออกก็ต๋าย เออ หายใจ๋ออก ถ้าบ่เข้าก็ต๋าย ถ้าบ่เข้าก็ต๋าย มันมีอยู่ช่วงสองช่วงนี้เท่านั้น สองช่วงเท่านั้น ถ้าบุญหนุนนำ ก็เยียะหื้อหายใจ๋ได้โล่ง หายใจ๋ได้สบาย กึ๊ดแล้วก็ม่วนอกม่วนใจ๋ ยังดีอยู่ ก็ยังกิ๋นข้าวได้ ไปได้ มาได้ เตียวได้ อู้ได้ อันนี้ก็ยังบุญหนุนลูก หนุนอยู่ เออ บุญหนุนเยียะหื้อเหมือนกับคนทั่วๆ ไปได้ เป๋นบางครั้งบางคราว แม่นสังขารมันจะเสื่อมโทรมลงไป มันก็เป๋นเรื่องของสังขาร เป๋นเรื่องของมัน เป๋นเรื่องของร่างก๋าย เรื่องของร่างก๋าย คนเฮามันเฒ่ามาแล้ว มันจะสมบูรณ์เหมือนกับอายุ 24 25 มันเป๋นไปบ่ได้อะนะ เป๋นไปบ่ได้ ทุกอย่างเมื่อมันทรุดแล้วก็ทรุดลวดอะ มันเสื่อมโทรมไปต๋ามอัตภาพของธรรมชาติอะ วันเวลามันล่วงไป ล่วงไป มันก็รีดเอาเนื้อ เอาหนัง เอาเอ็น เอากระดูก รีดลงไปตวยเนาะ อันตี้เต่งตึงก็หายไป หย่อนยานไปแห มันไปตวยกั๋น อันตี้กระชุ่มกระชวยก็เหี่ยวเฉาไป มันจะอยู่ตี้สติกับจิตใจ๋แล้วนะ ตี้ บางคนบ่ยอมตุ๊ลุง เซาะหยูกเซาะยาเซาะบ่าหยังมากิ๋น กิ๋นเอาจ๋นกระทั่งกึ๊ดว่ามันดี ตี้ไหนได้ ใก้หนองปองลม หน้าบวมบ่ย่อ มันจะฝืนธรรมชาติได้ไง มันบ่มียาหยังหรอก เออ มันป๋งบ่ตกอะเนาะ มันบ่มียาหยังหรอกตี้จะทำหื้อคนเฮาหนุ่มลงได้ ตี้จะทำหื้อคนเฮานี่บ่แก่ มันก็มีแต่จะทรุดไป ทรุดไป เสื่อมไป ก็ยอมฮับแหมกั๋นเนาะ ยอมฮับมัน ยอมฮับมันไปแหม ยอมฮับตวย แผ่เมตต๋าไปตวย แต่โรคภัยไข้เจ็บต่างๆ เหล่านี้ ตุ๊ลุงเกยสวดก่อ สวดมนต์ สวดมนต์ตี้อันหื้อโรคภัยไข้เจ็บนี่มันผ่อนหาย บรรเทาเบาบางลงนะ สวดอยู่ สวด ไอ้ สวดโพชฌังคปริตรนี่นะ โพชฌังโค เออ โพชฌังโคนะ ตี้อยู่ได้ทุกมื้อทุกวันนี่ก็โพชฌังโคนะ ใผตี้บ่ได้ฮ่ำบ่ได้เฮียนก็ไปท่องไว้เน่อ ญาติโยมตังหลาย โพชฌังค์เจ็ด โพชฌังโค โพชฌังโค มันจะมีบทว่า โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ นะเนาะ ครับ อันนี้ก็ เออ เฮาก็เอามาท่องไปเต๊อะ จ้วยได้ เพราะอะหยังตี้ว่าจ้วยได้ เพราะว่าบทสวดโพชฌังคปริตรนี่ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็ยังสรรเสริญยกย่องเลย ว่าโพชฌังโคเนี่ย สวดแล้วมันได้ดี พระพุทธศาสนาจะรุ่งเรืองหรือว่าจะเสื่อมลง ก็โดยอาศัยหมู่เฮาตังหลายพุทธบริษัท หมั่นหาสรณะหาตี้เปิ้งด้วยตั๋วเอง ก็โดยก๋านไหว้พระสวดมนต์ เจริญเมตตาภาวนา แผ่เมตตาไป สร้างจิตสำนึกว่าเฮาเกิดมาพร้อมกับกิเลสตัณหา มันเป๋นเจื้อเยียะหื้อเฮาได้เกิด เพราะจะอั้นกิเลสตัณหาเหล่านี้มันก็ตึงมีกั๋นทุกคนอะ มีทุกคน แล้วก็มีโอกาสตี้ว่าจะจ้วยเยียะจะใดจะหื้อมันบรรเทาเบาบางลง ครับ ก็ด้วยความสำนึก ว่าเฮาจะเยียะหื้อกิเลสตัณหาของเฮานี่ ตี้มันพอกพูนมาตั้งแต่อดีตชาติเนาะ ตึงบุญตึงบาปมันสะสมกั๋นมา ช่วงใดบุญหื้อโอกาส ช่วงใดบุญ โอกาสของบุญหื้อผล ช่วงนั้นเฮาก็มีความสุข ถึงแม้ว่าจะเจ็บไข้ได้ป่วยอยู่ ใจ๋มันก็จะเป๋นสุข มันบ่เป๋น มันบ่พะว้าพะวง คนเฮาถ้าคิดได้เนาะ คิดอีกอย่างว่า โอ้ อันนี้มันของตี้เฮาอยากได้ แต่มันบ่ได้สมปรารถนา ก็คือว่ามันบ่ใจ้ของเฮาอะ เออ มันบ่ใจ้ของเฮาตี้จะพึงได้ คือของตี้เฮาบ่ใค่ได้ มันกลับได้ นะ ของตี้ใค่ได้พ่อง บ่ใค่ได้พ่อง มันกลับได้ เนี่ย อันนี้มีเรื่องแต่เจ๊าอู้กั๋นเนาะ ครับ กับศรัทธาญาติโยมบางส่วนว่า มีบางผู้บางคนนี่ ลูกเต้าหลานเหลนนี่ เปิ้นฮักอี้นะ ครับ ฮักตึงฮักตึงเคารพตึงนับถือ พยายามตี้จะหื้อความสุขกับป้ออุ๊ยแม่อุ๊ยเนาะ กับป้อกับแม่ พยายามซื้อเสื้อซื้อผ้าหื้ออย่างดี ซื้อตี้นอนหื้ออย่างดี มีเก้าอี้ มีผ้า มีเก้าอี้ มีเบาะนมหื้อนั่ง มีโทรทัศน์หื้อผ่อ มีไฟฟ้าหื้อต๋าม แต่ว่าบางคนบ่ได้เยียะอย่างอั้นตุ๊ลุง บ่ได้สนองความต้องก๋านของลูกของหลานตี้เปิ้นน้อมเวนประเคนหื้ออี้นะ ซื้อเสื้อผ้าหื้อนุ่งหื้ออุ่นเหมาะๆ บ่นุ่ง ไปชอบนุ่งผ้าเก่าๆ หยิบเอาสอยเอาหนาบมุหนาบมะ บางเตื้อก็ซักพ่องบ่ซักพ่องก็สะปึ๊กสะปึ๊กก็นุ่ง ทั้งๆ ตี้ใหม่มีนะ ตี้นอน พยายามตี้นอนหมอนมุ้งเนี่ย ลูกหลานซื้อหื้อแต๊เน่อ ก็เสียดาย ตุ๊ลุงจะเอามาใจ๊ก็เสียดาย จะเอามานุ่งก็เสียดาย จะห่มก็เสียดาย หรือบางทีบ่เสียดายอะ แต่มันไปนุ่งไปห่มไปใจ๊แล้วมันบ่ม่วน มัน เปิ้นว่ามันบ่ม่วน มันบ่ม่วน นุ่งบ่ม่วน นุ่งบ่ม่วน อย่างเสื้อผ้าเนี่ย ซื้อใหม่มาหื้อนุ่ง นุ่งบ่ม่วน เพราะมันหยัง อันนี้แหละคือพึงฮู้ไว้ว่า เพราะตั๋วเองบ่ได้สร้างบุญในตางนั้นมาก่อน ในอดีตเป๋นคนตี้บ่เกยสร้างบุญสร้างตาน บ่เกยหื้อเสื้อผ้าเป๋นของตาน บ่เกย บางคนนี่ลูกหลานเอาของกิ๋นของหวานไปหื้อจัดดีจัดล้ำนะเต้าลุง ครับ แต่ไปเถิงแม่อุ๊ยเก็บใส่ในตู้เย็นไว้เหีย ใส่ตู้เย็นไว้เหีย เก็บเอาไปวางไว้บนหั้นจ๋นเน่าจ๋นเสียไปเหีย บ่ยอมกิ๋น กิ๋นบ่ได้เต้าลุง คือมันไปหันแล้วมันบ่ล้ำอะ มันบ่อยาก มันเกิดบ่ล้ำไปเหีย จะเอามากิ๋นก็กั๋วมันบ่ล้ำอะ ก็เลยบ่ได้กิ๋น บางเตื้อจิแล้วกำ โอ้ เหมาะอะละลู เอาไว้กิ๋นบึด หันก่อ เออ เถิงเวลาบึดมา ได้ของกิ๋นอย่างอื่นเหีย อันตี้บ่ล้ำนะ อันนั้นบูดไปเหีย เออ อันนั้นบูดไปเหีย อันนั้นเสียไปเหีย ก็เลยบ่ได้กิ๋นสักกำ เนี่ย หันได้ชัดเลยว่า วิบากกรรมบางอย่างนี่ ตี้เฮาบ่ได้เยียะ บ่ได้ทำมาเนี่ย มันจะบ่มีผลหื้อความสุขได้ในปัจจุบันนี่ บางคนใจ๊เกินตั๋วหาเมาะ ตรงกั๋นข้ามเลย เออ ตรงกั๋นข้าม เสื้อผ้ามี ของใหม่ของดีใจ๊ดีสอย บ่ใจ๊บ่สอย ซื้อ เนี่ยลุง ซื้อติ๊กๆ ซื้อติ๊กๆ ซื้อมากอง ซื้อมากองติ๊กๆ อันนั้นก็เป๋นวิบากอย่างนึ่ง เกยไปเยียะหื้อเปิ้นตกเข้าเสียของ ไปจุหื้อเปิ้นได้เสียหาย เสียอกเสียใจ๋ พอมาเถิงภพนี้จาตินี้ วิบากกรรมอันนั้นก็เลยส่งผลหื้อตั๋วเอง ต้องไปซื้อมาแหละ ซื้อมาบ่ได้ใจ๊นะ เอามาเก็บไว้หั้นน่ะ มาเก็บ อย่างบางคนนี่ไปซื้อกับข้าวเนาะ ไปเป๋นแม่บ้านไปจ่ายกับข้าว ซื้อมา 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 เต๋มตู้เย็น เออ เถิงเวลาจะกิ๋นมา อันนั้นก็เน่า อันนี้ก็เสีย อันนั้นก็ลุ ซื้อมาใหม่หมด เออ ซื้อมาใหม่หมด ขว้างสตางค์ไป นั้นมันก็เป๋นวิบากกรรมอันนึ่งตี้ว่ามาจ้วยบั่นทอนทรัพย์สมบัติตี้มีอยู่หื้อผ่อนหายมายไป หายไปสูญไป เพราะวิบากกรรมเกยได้ไปจุหื้อเปิ้นตกเบี้ยเสียของ เกยได้ไปทำลายของของคนอื่น เผลอๆ ไปทำลายความตั้งใจ๋ของคนอื่น ตี้เปิ้นจะทำคุณงามความดี เปิ้นจะไปทำบุญ เยียะหื้อเปิ้นได้พลาดโอกาสก่ะ พลาดโอกาสทำบุญ พลาดโอกาสตี้เปิ้นจะไปทำบุญ ไปด่าไปว่า ไปเยาะเย้ยเปรียบเปรยเปิ้นก่า เปิ้นนุ่งขาวห่มขาว ขาวซาลาเปา เนี่ย หมู่เนี่ย ก็เลยเยียะหื้อพลาดโอกาสตี้จะได้ของดี ได้สิ่งตี้ดี ถ้าหนักกว่านั้นก็ จะได้บ้านได้ตี้ดินตี้ดีๆ ก็บ่ได้ พลาดโอกาสไปเหีย ได้สิ่งตี้เลวร้าย ได้สิ่งตี้เลวร้าย มาซ้ำเติมวิถีชีวิตความเป๋นอยู่ของตั๋วเอง หื้อตกระกำลำบากไปติ๊กๆ อันนี้ก็เพราะว่าปากบ่ดีอย่างนึ่ง นิสัยบ่ดีอย่างนึ่ง ชอบสนส่อหื้อเปิ้นได้จุ จุเปิ้นตกเบี้ยเสียของ จุหื้อเปิ้นผิดกั๋นเถียงกั๋น หมู่นี้นี่ วิบากจะมาตอบสนองก็เยียะหื้อพลาดโอกาสได้สิ่งตี้ดีๆ คนประเภทนี้อยู่สังคมบ่ได้ อยู่สังคมกับคนตี้เปิ้นเป๋นคนดีบ่ได้ มันคือมันไปหันเปิ้นดีแล้วมัน ไปหันเปิ้นดีแล้ว มันบ่ม่วนใจ๋อะเนาะ มันจะมีอะหยังมาปี้จิตใจ๋มัน เหมือนกับว่าจะอิจฉาก็บ่เชิงเนาะ อิจฉาก็บ่เชิง ขอยเปิ้นก็บ่ใจ้ของเขา ถ้าขอยเปิ้นนี่คือมันอยากจะได้ มันอยากจะได้ แต่อันนี้มันบ่อยากได้อะ แต่มันเปียงหื้อเปิ้นพลาดโอกาสอะ ความจริงมัน ว่าถ้ามันอยากได้มันก็ทำได้ เออ แต่มันไปเบี่ยงเบนหื้อเปิ้นพลาดโอกาส เปิ้นพลาดโอกาสเนี่ย ใจ๊วาจ๋า ใจ๊กำอู้กำจ๋าไปเบี่ยงเบน ใจ๊กิริยาเนาะ ตั้งจิตตั้งใจ๋ กิริยาท่าทางนะ ทำหื้อเปิ้นได้อ่อนอกอ่อนใจ๋ เออ แทนตี้เปิ้นก็จะได้บุญ ใจ๋อ่อนเนี่ยบ่ได้สักกำ เปิ้นจะไปวัด เออ ไปหยังวัด เดี๋ยวนั้นทำกิ๋นพริกตำกับข้าว เออ ไปตกจ๋ำดีกว่าไปนะ ไปศีลแล้วก็ไปลูก ศีลนี้บ่ไปก็ได้เนาะ ศีลแล้วก็ไป ยัง ไปพ่องกะ ไปพ่อง เว้นพ่องอะ ยังวันพูกนี่เนาะ เดือน 9 เป็งนี่ ประเพณีสรงน้ำพระธาตุก็หลายวัดหลายวาเนี่ย ในเขต โดยเฉพาะยิ่งในเขตอำเภอเวียงป่าเป้านี่ ก็มี มันจะมีวัดไหนบ้างล่ะ บ่เหลือ ทางใต้ก็มีวัดป่าจัน วัดต้งหลวง ต้งหลวง ป่าจัน วัดต้งหลวง วัดต้งหลวงนี่ก็คืออยู่ในตำบลป่างิ้ว เอ้ย แม่น ตำบลป่างิ้วกั๋นเนาะ ตำบลป่างิ้วอยู่ตี้หลังโรงเรียน เดี๋ยวนะ โรงเรียนพาณิชยการกะ ใช่ ฮะ โรงเรียนไอ้ช่าง โรงเรียนสารพัดช่างกะ สารพัดช่าง สารพัดช่าง ตี้บ้าน บ้านหม้อ บ้านหม้อ ตี้โรงเรียนบ้านหม้อเก่า โรงเรียนบ้านหม้อเข้าตี้หั้นน่ะ วัดต้งหลวงเนาะ แล้วก็วัดดอนจัน วัดดอนจัน พูกนี้ก็จะมีสรงน้ำพระธาตุ อันนี้ตำบลใต้เนาะ ตำบลเหนือเฮาก็มีตี้วัดสลีก้ำ หรือว่าวัดศรีคำเวียง ศรีคำเวียง วัดศรีคำเวียงนี่ก็วันพูกนี้ก็สรงน้ำพระธาตุ มันจะมีไอ้พระธาตุกูเบี้ยด้วยนะ กูเบี้ยก็แม่นกะฮะ แม่นอะ เดือน 9 เป็ง เก้าเป็งนี่เนาะ แล้วปี้น้องศรัทธาญาติโยมตี้ฟังอยู่ในเขตละวงของเขตเทศบาลตำบลเวียงนี่นะ ตำบลเวียงป่าเป้านี่นะ วันพรุ่งนี้กิ๋นข้าวงายแล้ว มีโอกาสมีเวลาก็ขอเจิญนะ ไปร่วมกั๋นทำบุญทักษิณานุปทาน หื้อแก่บรรพบุรุษของเฮา จะเป๋นญาติโกโหติกา เป๋นป้อเป๋นแม่ เป๋นป้ออุ๊ยแม่อุ๊ย หรือเป๋นลูกเป๋นหลานก็ได้ วันพรุ่งนี้ตี้สุสานบ้านกู่ สุสานบ้านกู่เปิ้นจะมีทำบุญทักษิณานุปทานหื้อแก่ผู้ตี้เปิ้นกึ๊ดล้ำตำสร้างสุสานป่าจ๊าตี้นั่นน่ะ ต๋ามหาผีต๋ามเก่าเน่าเมินเนาะ ตลอดจ๋นเถิงผู้ตี้เกยเอาศพเอาซากไปเผาไปเสียไปจี่ตี้หั้น วันพรุ่งนี้จะทำบุญละ ตี้ในสุสาน ใผมีหยังตันก็ตัน บ่ตันหยังก็ไปร่วมกับเปิ้น ก็เอาข้าวตอกดอกไม้ไป ไปแวะกาด เอาอันของกิ๋นในกาดไปก็ได้ เพราะว่าพิธีจะเริ่มตั้งแต่เมื่องาย หลังจากไปวัดมาแล้ว เพราะว่าวันพรุ่งนี้ประเพณีสรงน้ำพระธาตุตี้วัดสลีก้ำ วัดศรีคำเวียง อันนี้ก็คงจะบ่มีหยังนักหนา พระกตอนเดียว พระกตอนเดียว ถ้าตันตี้หั้นก็ตัน ถ้าบ่ตันตี้หั้นก็อาจจะไปตางสุสานป่าจ๊าก็ได้ ไปร่วมทำบุญทักษิณานุปทานหื้อผีต๋ายเก่าเน่าเมินอี้ด้วยนะ วัด อย่างวัดอื่นมีวัดไหนแถม แล้วก็ตี้ดอยบ่าหินหลวง ตุ๊ลุง บ่าหินหลวงตี้อัน ตำบลบ้านโป่ง อันนี้ก็ตำบลบ้านโป่งเทวี บ่าหินหลวงตี้เฮาผ่านไปตี้จะไปห้วยไม้เดื่อนั่นนะ มันจะมีบ่าหินหลวงอยู่หั้น บนจกปกหั้น อันนี้เปิ้นจะตานเนาะ เปิ้นจะตานประเพณีสรงน้ำพระตี้บนบ่าหินหลวง แล้วก็จะมีก๋านตานสลากพัดตวยนะ วันตี้ 22 อันนี้วันตี้ 22 ปู้นก่อน ยังหลายวันอยู่ วันตี้ 22 จะตานสลากพัดตี้วัด ตี้ม่อนบ่าหินหลวง ม่อนบ่าหินหลวง แล้วอย่างอื่นอย่างไก๋ตี้วัดอื่นวัดไก๋ ถ้าจะมีประเพณีสรงน้ำพระธาตุตี้ไหน ใผท่านพระคุณเจ้ารูปใดฟังในกลุ่ม ฟังอยู่ก็ขอแจ้งมาในกลุ่มคณะสงฆ์เนาะ เพื่อว่าจะได้ประชาสัมพันธ์ แต่เจ้าก็บ่ตันได้บอกได้กล่าวเนาะ ก็บ้านเหนือบ้านใต้ บ้านวันตกวันออกของใต้หนเหนือ ว่าใด สีดาเกียมตั๋วมันหยัง ป้าสีดาเกียม มะม่วงหาวมะนาวโห่ เอาอันนั้นไปตวยก่อ เอามิราเคิลไปตวยก่อ ถ้ามิราเคิลไปตวยก็จะได้หื้อเปิ้นจิมบ่เนาะ อันนี้ก็สีดาคนงาม เกียมตั๋วจะไปสรงน้ำพระธาตุ แล้วก็จะไปป่าเห้วตวยเน่อ ไปแอ่วป่าเห้วตวย จวนไปป่าเห้วอะ โอ้ บ่ฮ้ายบ่ดีนี่ ยุ่งเลยนี่เนาะ ตุ๊ลุง จวนไปไหนบ่จวน ไปจวนไหนป่าเห้ว อย่าบึ้งตึง อย่าเครียด อย่าเกลียด อย่าโกรธ อย่ากล่าวโทษ อย่ามุสา อย่าฉ้อฉล อย่าคิดร้าย อย่าทำใครให้อับจน อย่าเป็นคนหันแก่ตัว ชั่วเลวทราม เออ อันนี้เขาก็ส่งมาหื้อฟังหื้ออ่าน แต่เจ้านี่ เออ ก็เข้าท่าดีลูกเนาะ หลายอย่านี่ อย่าบึ้งตึง อย่าเครียด อันนี้ก็เอาไปบอกหื้อลูกหื้อหลาน ผ่อหน้าต๋าอย่างแมงขี้บูดเนี่ย ตึงบ่ฮู้จักกับใผอะ ละอ่อนบ่าเดี่ยว กีดสังคมแคบๆ อยู่กับหน้าจอ เขาจะบ่เป๋นคนกว้างขวาง และจะขาดเพื่อนคู่คิดมิตรคู่ใจ๋ เวลามีก๋านมีงานกับบ้านกับจอง จะบ่มีใผ โอ้ วันนี้ไปหันงานตุ๊ลุง งานศพของนางสาวนางศรีพันธ์นี่ก่า ศรีพันธ์ เออ ศรีพันธ์ สมโน ศรีพันธ์ สมโน บ้านไร่พัฒนา บ้านไร่พาฝัน บ้านหมู่ 7 เนี่ย แต่เจ้านี่มีก๋านส่งศพเสียศพ โอ้ ก็ขออนุโมทนาขอบคุณขอบใจ๋กับเยาวชนตังหลาย หมู่คนหนุ่มคนก๋ำ คนหนุ่มคนก๋ำ คนเฒ่าคนแก่ ต่างผู้ต่างคนก็จ้วยกั๋น จ้วยกั๋นคนละไม้คนละมือ เอากั๋นแต๊ลูก บ่ว่าจะเป๋นกับข้าวกับป๋า ตลอดจ๋นเถิงเต็นท์โต๊ะตั่งม้านั่งเก้าอี้ ขนกั๋น ตึงขนไปตึงขนมา กำจะมีงานก็จ้วยกั๋นขนไป เสร็จงานแล้วก็จ้วยกั๋นขนปิ๊ก นี่ก็เป๋นสิ่งตี้น่าชื่นชมอนุโมทนาเป๋นอย่างยิ่ง บ่ว่าบ้านเหนือบ้านใต้เนี่ย เวลามีก๋านมีงานจะได้จ้วยกั๋น แต่ต้องมีมนุษยสัมพันธ์พอสมควร เยาวชนบางคนบ่ได้ไปจ้วยเปิ้นเลย เพราะว่าบ่มีมนุษยสัมพันธ์ บ่ฮู้จักใผอะ ฮู้จักกับเปื้อนหน้าจอ เนี่ย เปื้อนหน้าจอนี่มันก็ดีไปอย่าง ทางด้านความนึกความคิด แต่มันจะขาดมิตรสัมพันธ์เนาะ ขาดคนจ้วยก๋านก่ะ มันอยู่ในหน้าจอมันจ้วยหยังได้ เอาเดี๋ยวซะหน่อย เอามือลูก ดีบ่ดีได้จ้างกั๋นนั่นน่ะ ถ้าขาดเปื้อนขาดฝูงนะ สมัยบ่าเดี่ยวเนี่ย จ้างหมดอะ แล้วมาอีกอย่างนึ่ง บ่าเดี่ยวนี้ความสามัคคีตี้มันจะห่างหายไปก็คือข้าวกล่อง เออ ข้าวกล่องนี่เข้ามาแตนตี้แม่ครัวป้อครัวเนาะ ครัวป้อครัว ป้อบ้านแม่บ้านบ่ได้มีความบ่หันหน้าเข้าหากั๋น เออ บ่หันหน้าเข้าหากั๋น อาศัยข้าวกล่อง อาศัยข้าวกล่อง แต่ว่ามันอยู่ในช่วงนี้บ่ดายตุ๊ลุง ในช่วงตี้ว่าปิดหน้ากากเข้าหากั๋นเนี่ย สว่างเปิ้นเปิดแหมมันก็คงจะปิ๊กเข้าอย่างเก่า แต่ก็ มันก็จั่งเสียอย่างนึ่งนะ เข้าตี้จ้วยกั๋นเยียะนี่นะ ได้อย่างเสียอย่าง เออ ก็ได้มนุษยสัมพันธ์ ได้เปื้อน ได้ฝูง ได้จ้วยกั๋น ได้จ้วยกั๋น สามัคคีกั๋น จ้วยกั๋นเยียะ จ้วยกั๋นทำ แล้วมันก็จั่งได้จ้วยกั๋นใส่ถุงปิ๊กบ้านน่ะ เออ มันจั่ง ถ้าเอาหม้อมาหื้อบ่ดียังแควนก่ะ อันนี้เอานักแหะ บางที บางคนก็เอาถุงมาใส่ ถุงบ่เล็กบ่เล่นน่ะ กึ๊ดแถมมุมก็อนุเคราะห์เหมือนกั๋น เออ ก็เป๋นก๋านอนุเคราะห์กั๋นอย่างนึ่งเนาะ เป๋นก๋านอนุเคราะห์ คือมันก็อย่างนึ่ง คือมันจะเป๋นอย่างนั้น มีก๋านมีงาน ถ้าแม่บ้านเป๋นคนมาแหะเนาะ อันนี้ตางบ้านก็บ่มีใผเยียะกิ๋นแล้วเนาะ ก็จ๋ำเป๋นต้องเอาปิ๊กไปหื้อ เอาไปหื้อคนอยู่ตางบ้าน เอาไปหื้อเขาตวยเนาะ แม่บ้าน ลูกเอ๋ย หลานเอ๋ย ผัวเอ๋ย เมียเอ๋ย มันเป๋นก๋านตอบแทนไหมอะ เออ มันก็เป๋นก๋าน ก็ได้จ้วยด้วยจิตศรัทธาละตรงนั้น ก็สละ จะว่า เออ แต่ก่อนยังบ่อย่างอั้นเนาะ เนาะ แต่ก่อนนี่มัน พริกเฮือนเหนือ เกลือเฮือนใต้ มีหยังก็เอากั๋นมา เอามาก็เอามาจ้วยกั๋นเยียะ จ้วยกั๋นทำ คนมีพริกก็เอาพริกมา คนมีจะไคร้ มีหอม มีหยังก็เอามา เอามาหอมเปาะหอมกั๋น บ่ใจ้หอมบ่ได้นะ จ้วยเยียะกำนะ จ้วยเยียะ จ้วยหยังกั๋น บางคน ดอก มีไก่ ไม้ เอาไก่เนาะ มา เออ นี่ ไม้ปงไม้ซางไม้หยังตี้จะมาแป๋ง เป๋น ปราสาท แป๋งหัวแป๋งเฮือนอะหยังก็เอามาฮ้ายมาหอมกั๋น แบกกั๋นมาเนาะ แต่คนบ่าเดี่ยวมันบ่ได้อะ มันอะหยังเป๋นเงินเป๋นทองตังนั้นน่ะ ไม้ซางเล่มเต้าใดแล้วเดี๋ยวนี้ ไม้ซางเล่มเต้าใด เออ กึ๊ดไปต๋ามนั้น เออ 40 50 แล้วนี่เนาะ เอามา เออ แล้วก็มันก็บ่ได้แป๋งตวย บ่ได้แป๋ง จะมาแป๋งปะลำผามเปียงก็บ่ได้แป๋ง เอาเต็นท์ก็ใส่ เอาเต็นท์ อันนี้ก็ต้องอาศัยแรงก๋าย เฮือนบางทีก็ไปเอาสำเร็จรูปมา เออ ไปเอาสำเร็จรูปมา ก็จะมีอยู่ ปราสาทก็มีสำเร็จรูป หีบก็มีสำเร็จรูป สมัยก่อนเปิ้นแป๋งแมว เดี๋ยวนี้ยังเก่งก็แป๋งเฮือนตุ๊ลุง ยังเก่งก็แป๋งเฮือน แป๋งเฮือน เอาบล็อกมาก่อ เอาบล็อกมาก่อ เออ แป๋งไม้ เออ เอามาก่อ คนเฮามันก็ไปต๋ามวิถีชีวิต บางทีก็ไปซื้อเฮือนมาสำเร็จเนาะ ครับ เฮือนมาสำเร็จ เออ อันนี้ก็ แต่เจ้านี่ก็หันความร่วมไม้ร่วมมือกับหมู่เยาวชนบ้านหมู่ 7 นี่ก็ เนาะ มันก็อยู่ ขออนุโมทนา ตี้เจ้าภาพ ไปจ้วยหั้นจ้วยนี่ ไปทำนั่นทำนี่ ไป เขามานี่เขามาโดยกับคนต๋ายน่ะ เขามากับ เจ้าภาพ มากับเจ้าภาพเนาะ ครับ มากับเจ้าภาพ โอ้ คนต๋ายเนี่ยมันต๋ายไปมันบ่ฮู้เรื่องเนี่ย มันจะปิ๊กมาตอบแตนมันบ่มี มันบ่มี อาศัยว่า เจ้าภาพไว้นะ เจ้าภาพ เจ้าภาพตี้เป๋นเจ้าของงานนั่นเนาะ เจ้าของงานน่ะ ถ้าจิ๊นหมาป๋าไปอะเนาะ จิ๊นหมาป๋าไปอะ ถ้าเฮาไปจ้วยเปิ้น เปิ้นก็มาจ้วยเฮา แต่ถ้าเฮาบ่ไปจ้วยใผ ถ้าเปิ้นมีงานก็เอาสตางค์ใส่ซองแหเนาะ เอาไปนั่งผ่อ เปิ้นก็ไปนั่งผ่อนะ ไปเถิงก็จกสตางค์หื้อเปิ้นแห แล้วก็ปิ๊กอะ ถ้าเถิงเวลาตั๋วเองมีงานมา เปิ้นก็จะอย่างอั้นน่ะเนาะ นั่งผ่อถ้ากิ๋นข้าว กิ๋นข้าวแล้วก็ปิ๊กเนี่ย คนต่อไปเปิ้นก็ ถ้าเฮามีงานเปิ้นก็ไปอย่างนั้นน่ะ เออ คือมันบ่ใจ้ไว้เวรกั๋นนะตุ๊ลุง บ่ใจ้ไว้เวร มันเป๋นก๋านสอน มันจะเกิดความฮู้สึกอย่างอั้นคนเดียวมัน บ่ใจ้ว่าตั้งอกตั้งใจ๋จะไปใซ้เวรกั๋น นะ สังคมลงโต้ษ สังคมลงโต้ษ หรือว่าตั๋วบุญนั่นน่ะ ตั๋วบุญตั๋วบาปน่ะ มันลงโต้ษของมันเอง ลงโต้ษของมันเอง อย่างตี้ตุ๊ลุงเกยว่าหลายเตื้อเนาะ อันธรรมชาติของแม่เหล็ก จะต้องดูดเหล็กอะ ต้องดูดเหล็ก เออ อื่นมันดูด มันดูด เอาไม้หื้อมันดูด มันก็บ่ดูด เอาตองหื้อมันดูด มันก็บ่ดูด มันจะดูดก้าเหล็กนั่นน่ะ บุญก็เหมือนกั๋น มันก็จะดูดก้าคนมีบุญน่ะ จะดูดก้าคนมีบุญ คนมีบุญ คนมีน้ำใจ๋ คนมีความเอื้อเฟื้อ คนปรารถนาดีนี่ จะเข้ามาหามาสู่ แต่ถ้าคนบ่ค่อยจะทำบุญนี่ก็จะมีสิ่งอื่นๆ เนอะ เข้ามาน่ะ บางคนเปิ้นเสียศพเสียซาก ตั๋วเองไปเยียะก๋านเนี่ย มันบ่คำนึงเถิง บ่ได้คำนึงเถิงมนุษยสัมพันธ์เนาะ สัมพันธ์ บ่ได้คำนึงเถิงความสามัคคีในหมู่บ้าน ขนาดเปิ้นมีก๋านมีงาน ตัดตี้หนตางตั๋วเองผ่านแต๊ๆ น่ะเนาะ เหน็บมีดแบกเข้าบกเข้าป่าเข้าคุ้มไป เปิ้นมีก๋านมีงานขวางหน้าทึดๆ บ่ยอมสะแวว บ่เหลียวแลหากำแล้ว ปล่อยหื้อลูกไป เออ ลูก แล้วก็ ไปก็ไปแล้วก็ปิ๊กเนี่ย ลูกไปก็ไปเล่นเหียก่ะ ไปเล่นเนี่ย ไปแอ่วไปเล่นไปหยังเหียก็ ไปปิ๊ก ถ้าไปปอถ้าเป๋นลูกสมัยนี้ก็ยังว่านั่นก่ะ มันบ่มีมนุษยสัมพันธ์ บ่มี บ่เข้าใจ๋กำแล้ว บ่เข้าใจ๋ บ่ฮู้ ไปงานศพไปหยังนี่บ่ฮู้เรื่อง เออ บ่ฮู้เรื่อง แล้วก็เลยบ่ได้จ้วยงานเปิ้นนี่ บ่ได้จ้วยงาน เถิงเวลาตั๋วเองมา นั่นน่ะ คือเหมือนกับแม่เหล็กอะเนาะ ตั๋วเองบ่ได้สร้างแม่เหล็ก ก็เลยบ่มีสิ่งตี้ดูดสิ่งตี้ดีๆ เข้าหา ความดีนั่นก็สะเด็นออกไปตางนอกแหะ เพราะตั๋วเองมันบ่มีแม่ดีเนาะ แม่ดีแม่บุญเหมือนกับแม่เหล็ก มันก็เลยบ่ได้ดูดกั๋น มีหยังดึงดูดอะ ว่าจะใดญาติโยมตังหลาย เออ วันนี้เปิดสายจ้าหน่อยเนอะ โอ้ คันหูดังยุบๆ มาแล้วว่า คือมีคนกึ๊ดเถิงหาก็หา เออ เปิดได้แล้ว คันต๋าเขาจัง คันดังเขาฮักนี่ เออ เปิดสายยาวๆ หน่อย มันก็คัน คันคนเดียวมันน่ะ ตุ๊ลุง เออ เมื่อหลังอย่างคุมโบราณว่าแต๊ก่ะ กำโบราณ บางครั้งก็ บางเตื้อก็แน่นะเนาะ เตื้อก็แน่ เออ บางเตื้อคันต๋ายุบๆๆ เนี่ย คันหูดังยุบๆ เนี่ย คันต๋าเขาจัง คันดังเขาฮัก อี้ลูก แต้ม แต้มฮู้เลย พิสูจน์เอาคนเดียวเน่อ คันต๋านี่กิ๋น 093 272 2499 อันนี้เอามาตางเพจ เดี๋ยวตุ๊ลุงจะได้ตอบตวย ตุ๊ลุงก็จะได้ตอบตวยตางนี้เนาะ 093 272 2499 อ้าว วันนี้บ่ได้จ๋ำกัดละวันนี้นะ มีโอกาสก็เจิญเน่อญาติโยมตังหลาย เอา วันนี้อวยใผอวยมัน เออ มาแล้ว โอ้ย 3567 เจริญพร นมัสการเจ้า เออ เจริญพร แม่จากไหน ลุกตางใดมา โอ้ แจ้ห่มมาแล้ว แจ้ห่ม แจ้ห่ม แจ้ห่มบ้านหยัง บ้านเจียงมัน เออ วันนั้นโทรมากำเนาะ เจ้า วันเสาร์แล้วไปนี่ อนุโมทนาเน่อ ขอบคุณหลายเน่อ สาธุ อนุโมทนาเน่อแม่เน่อ ขอบคุณหลายๆ สาธุ สาธุ 093 272 2499 เจริญพร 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 อะหยังดักปิ้ง 5388 5388 ตอบมาเลย ดับไป สายดับไปแล้ว โทรมาใหม่นะแม่เน่อ ป้อแม่ เจริญพร เจริญพร มีหยังแม่ แม่มาจากไหน แม่ชัยปราการ เออ ชัยปราการ เจ้า เออ แม่อุ้ยศรีทรเนาะ เจ้า บ่ปะกั๋นเมินเนาะแม่อุ้ยเนาะ เจ้า ก็คือวันนี้นะ ชัดเจนดีเนาะ เจ้า วันพูกนี่คิวไปตางละปูนนะ คิวต่อไปนี่เป๋นคิวของตุ๊ลุงเหรอ เออ อนุโมทนา เออ ต่อไปจะเป๋นคิวของตุ๊ลุงดอยตุ๊ลุงแก้ว แล้วก็คิววันพูกนี่จะไปตางละปูน ไปขึ้นตุ๊ลุงยองต่อ เออ วันพูกวันอังคารคน เออ ลำปาง บ่ใจ้ลำปูน เจ้า อนุโมทนาเน่อ อนุโมทนาเน่อแม่เน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ 093 272 2499 เจริญพร ไหว้สาเจ้า ป้อลุงดอย ป้อลุงแก้วเจ้า เจริญพร แม่มาจากไหน บ้านตาง ตำบลเวียง อำเภอดอกคำใต้เจ้า แม่แสงทองเจ้า โอ้ แม่แสงทอง แม่แสงทอง เมินแล้ว บ้านตาง บ่ได้ปะกั๋นเนาะแม่เนาะ เออ นั่นก่ะ วันนี้สดมาแล้วลูก เจ้า เจ้า วันนี้ได้ยินเสียงดีเจ้า ชัดเจนดีเจ้า อนุโมทนา วันพูกไปวัดก่อ ไปเจ้า ไปอยู่เนาะ เจ้า เจ้า เออ สรงน้ำพระธาตุ อนุโมทนาเน่อแม่เน่อ เจริญพร เจ้า กราบไหว้สาเจ้า ตุ๊ลุงดอย ตุ๊ลุงแก้ว เจริญพร โอ้ สีเตี้ยมาละ สีเตี้ย โอ้ ยังตุ๊ลุงดอยว่า นั่นละอ่อนมาเดียว บ่าเดี่ยวนี้ บ่าเดี่ยวนี้ยังเปี้ยวอุ้มค่อมอยู่เน่อ มันต้องมี จะได้ จะได้ก่อน มีหลายน้อย จะได้ก็จ้วยกั๋นทักทายหื้อเขาจิม เจ้า ไปหน่อย บ่ปากบ่แจ๋ บ่ได้ถอนกำ เออ เป๋นมาเช้าเขียวครับ ครับ บ่ได้ถอนกำ บ่ได้ถอนสัก 50 สตางค์ เจ้า ก็บ่เป๋นหยัง ยอมเข้าใจ๋ สมัยนี้ เจ้า มันตึงอย่างอั้นเนี่ยเนาะ เจ้า อนุโมทนาเน่อแม่เน่อ ขอบคุณเจ้าภาพนะแม่เน่อ สาธุลูกแก้วเจ้า สาธุ อ้าว สายต่อไป 900 เจริญพร ไหว้สา ใครเอ่ย อำเภอป่าซาง จังหวัดลำปูน 7900 ชัดเจนดีเนาะ อ๋อ ได้ฟัง ได้ตันฟังตุ๊ลุงบรรยงอยู่ก่ะ เข้าใจ๋ดีอยู่เนาะ อนุโมทนา อนุโมทนาเน่อป้อเน่อ สุขภาพสมบูรณ์ สมบูรณ์ สุขภาพก๋าย สุขภาพใจ๋เน่อ อ้าว อนุโมทนา ไม่ได้รับห้าสาย เจริญพร เจริญพร ไหว้สา ไหว้สา ไหว้สาเจ้า แม่ศรีคูณ จันทรา บ้านหนองลอง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปางเจ้า โอ้ ปี้น้องลำปาง ปี้น้องลำปาง วันนี้ฟังดารุณีเนาะ เจ้า เจ้า สถานีดารุณีเจ้า เออ เป๋นก๋ำลังใจ๋หื้อแน่ ขอบคุณหลายๆ เน่อ ขอบคุณหลายๆ เน่อแม่เน่อ อายุ วัณโณ สุขัง พลัง สบายดีเน่อ ลุงตึงสองเนี่ย เออ สบายดีแล้ว เปียอุ้มค่อมอยู่เนี่ย เออ เปียอุ้มค่อมอยู่ เออ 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 อันนี้ยังปวดหนาแข้งขานี่ ยังปวดอยู่ ปวดต๋า ยาคลายเส้นกั๋นน่ะเนาะ เออ เอาขว้างหื้อพ่องเน่อ นั่นน่ะ มันถ้า เตรียมไว้เนาะ เออ ถ้ามันปวด ปวดมาก็บอกว่าตุ๊ลุงดอยบอกหื้อเอาขว้างหื้อไปมาใก้นี่อี้เน่อ เออ อนุโมทนา สาธุ สาธุ อ้าว 0932722499 เสียงดังหมดนะ ต้องแต่ง ต้องแต่งนี่ เจริญพร นมัสการเจ้า ทั้งสองต๋นสององค์เจ้า เจริญปอน แม่จากไหน จากหลังกาดแม่สาว แม่อาย โอ้ หลายดอยตะวันตกเนาะ หลังกาดแม่สาว สบายดีแล้วเนาะ เออ ดีขึ้นมาพอแล้วแม่ อู้จ๋าได้ละ เออ ขอบคุณจัดนักตี้เป๋นห่วงกั๋นเน่อ เออ เออ วันนี้แอ้ขะแม่ วันนี้แอ้ขะแม่ออกหื้อกำบ่ เออ เออ เออเนาะ ชัดเจนดีอยู่แต่ เป๋นหยัง เป๋นหยัง รอแหมสักวาง รอสัก แหมสักวางกั๋นเน่อ ได้เตศน์ละ อนุโมทนา สาธุ สาธุ หลับดีฝันดีเน่อ หลังกาดแม่สาว เจริญพร ไหว้สา ไหว้สา เจริญปอน แม่อุ๊ยหลวงก้านี่ เจ้า นั่นแหละเจ้า เออ แม่อุ๊ยหลวง หายไปหลายวัน เจ้า ได้ปะกั๋นเมินแล้ว แม่อุ๊ยเนาะ ได้ปะกั๋นเมินแล้ว หมายจะไปแอ่วปะตะหมู่ดอยหล่ออี้นะ บ่ได้ไปตั้งแต่เจ้า ผมจะได้ไปเหรอ ฮะ แต่ว่าไปงานขาวดำ เออ ก็เกือบจะบ่ปะกั๋นนะเมาะ เออ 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 เกือบจะบ่ปะกับเกือบจะปะนี่เนาะ สบายดีทั้งสองต๋นสององค์นั่นแหละเจ้า ก็ดีขึ้นมาแล้วแม่เอ๋ย ได้รับแรงใจ๋จากบรรดาอี่ป้ออี่แม่ตังหลาย โอ้ ดีขึ้นมาจัดนักละ อนุโมทนาเน่อ สาธุ อนุโมทนานะแม่เน่อ ขอบคุณหลาย ๆ อายุมั่นยืนยาว เจริญพร เจ้า ตุ๊ลุงดอย ตุ๊ลุงแก้ว เจ้า เจริญพร เจ้า อาจารย์ สายทองเจ้า อ๋อ โยมแม่สายทอง แม่สายทอง ชัดเจนดี เข้าใจ๋ ดี บ่ได้ปะกั๋นเมินแล้วเนาะแม่เนาะ เจ้า ห้วยตองสักเนาะ เออ บ่ได้ปะกั๋นเมิน อัน ไอ้ฝายหินยังบ่ดีเตื้อเนาะ ฝายหินนี่บ่ดีเตื้อเจ้า เออ เป๋นหยัง เป๋นหยัง ฟังห้วยตองสักไปก่อน ก๋ำลังใจ๋ตุ๊ลุงดอย ตุ๊ลุงแก้วด้วยเน่อ ได้ยิน ดีใจ๋แล้วนะเจ้า ขอบคุณเจ้า อนุโมทนา สาธุ สาธุ สาธุเน่อ เจ้า สาธุ สาธุ ขอบคุณอนุโมทนา 0932722499 2499 นี่ เฮ้ย ยังล้ำไปแห เข้ามาใหม่เน่อ มันกดล้ำไปหอ ปะแล่ดไปปู๊นน่ะ เฮ้ย เจ๊กะ เออ เออ ก็ได้ว่าถ่านเสี้ยงไก่ 1800 เจริญพร ไหว้สา ไหว้สา แม่อุ๊ยเรือนแสนต๋อ แม่นก่อ จ๋ำได้ 1800 นี่ เออ จ๋ำได้ 1800 แม่อุ๊ยเรือนบ้านแสนต๋อ วันได้มาก่อวันพูก ไปดอนจันทน์นะ เออ อาจจะบ่ได้ปะกั๋น วางนี่ยังบ่ใค่ออกงานเตื้อ จะพักผ่อนสักระยะ เออ สักผ่อน พักผ่อนสักระยะก่อน เออ เนาะ ขอบคุณเน่อแม่เน่อ ก๋ำลังใจ๋มา เนี่ย หายกับก๋ำลังใจ๋เนี่ย นี่ เออ อนุโมทนาเน่อ อุ๊ยเฮือนเน่อ เออ เออ ขอบคุณจะนักนะแม่เน่อ ตี้หื้อก๋ำลังใจ๋มานะ แบ่งก๋ำลังใจ๋ไปหื้อตุ๊ลุงยองพ่องเน่อ สาธุ สาธุ เออ ตุ๊ลุงยองก็ยังได้บ่ฮู้ บ่ได้ติดต่อกั๋นเนาะ ขาดก๋านติดต่อกับตุ๊ลุงยอง อ้าว สายตี้หกเข้ามาใหม่ บ่ตันได้ฮับสักกำ ต่องแต่ง ต่องแต่ง เจริญพร เอ้า แม่แก้ว แม่แก้วแม่สายมาแล้ว จะได้แข้งขาหายดีแล้วกะ เออ ก๋ำลังหัดเดินอยู่ อ๋อ อันบ่ได้เดินไม้ อะหยังก็ ไม้บอกกะหยังละอ่อนนั่น เดินล่อ เดินตวยล่อ เออ เดินตวยล่อ ก็เดี๋ยวว่าพัดเวินๆ ก็เดี๋ยวเอาไม้หลักพัดอันนี้ ละอ่อนก็แต่งเฮาเดียวอยู่ในบ้านเนี่ย อ๋อ ก็ นั่นน่ะ ทำปัญหานะแม่เนอะ แต่ก่อนไป เจ้า วันนั้นวันเกิดจ้ะ อ๋อ เจ้าชื่อ เจ้า วันนั้นวันเกิด เจ้าชื่อทองทรัพย์นี่ เออ ทำมาทำเลย อัน กำพร้าบัวทองดีกว่า เออ กำพร้าบัวทอง วันเกิด เออ อันนั้นก็นั่งเลาะพ่วงไป แล้วก็ตู้ก็ว่า นี่มันต้องลงอะ อยู่ไหนหั้น อยู่บนหั้นอะ เออ เข้าหม้อแกงหม้อไป เดี๋ยวว่านี่เจ้าน่ะ เออ เนี่ย เข้าหม้อแกงหม้อไปทำบุญวันเกิดแล้วก็เอาตู้เอาทำมาใส่ อันนี้รับหนึ่ง 350 เออ เอาตามมันไปตั้งหน้า เออ สี่เนี่ย นี่ทำเรื่องจากไต้หวันนี่คือจากตาข้างคำอะ ฟังกู้ปี๋อะ ฟังตานกู้ปี๋เนาะ เจ้า ตานกู้ปี๋อะ เออ นางเข้าหาง นาเข้าหาง เออ อันอย่างไม้กับเป้านี่คือทำตานกู้ปี๋อะ อยู่ในกับกันอะ อันน่ะ เป๋นหยัง ทำบุญไปเรื่อยๆ ทำบุญตานธรรม เนาะ จะได้มีสติปัญญา มีความหนักแน่นในเหตุในผลไปเรื่อยๆ เนาะ เจ้า พละกำลัง อันน่ะ ถ้าเฮาบ่นำเขา เขาก็ตึงบ่กึ๊ดลูก โอ้ ดีละ ดีละ ดีละแม่ ไปปฏิบัติธรรมมาละ บุญไว้นักๆ คนเฮา อ้าว อนุโมทนา สาธุ สาธุ สาธุแม่เน้อ แม่แก้วพญาสม เจริญพร สวัสดี ไหว้สาตุ๊ลุงเจ้า ตุ๊ลุงแก้ว ตุ๊ลุงนะ เจริญพร แม่มาจากไหน สบายดีเนาะ ดีขึ้นมาแล้วแม่ ได้ยินเสียงไอแล้ว หายดีเนาะ นั่นกะ ดีขึ้นมาแล้ว มันก็มีไออยู่น้อยๆ วันนี้บ่ไอโคกๆ เนาะ น่าจะได้ยินไอแล้วนี่นะ เสียงชัดเจนดีอยู่เนาะ ชัดเจนแล้ว อยู่ดีมีสุขแล้ว แม่สลัดเจซ้อนเจ้า แม่สลัดเจซ้อน เมืองปาน ผูกมาประจำเลย ลุงแก้วเจ้า เลขตุ๊ลุงแก้วหยังนะเจ้า เลขตุ๊ลุงแก้ว อ๋อ ใจ๋บอก แม่จดไว้เน้อ เจ้า เดี๋ยวเอาปากกากันเจ้า เข้า ได้หรือยัง เอา 0 091 091 091 768 78 768 768 68 48 68 48 08 48 48 28 48 28 เจ้า ทวนก่อนเนาะ 091 768 768 768 4828 768 4828 ตุ๊ลุงแก้วธรรมดา อนุโมทนาเน้อ ขอบคุณเจ้านะแม่เน้อ สาธุ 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 ลำดับต่อไป เจริญพร ลูกไหนมาเสียงก้อยๆ เจริญปอน เสียงอ่อยๆ ลูกไหนมานี่ อ๋อ แม่สาบเสมิง แม่อุ้ยอิน โอ้ เนาะ เสมิง แม่สาบอุ้ย ฟังบ้านแป้นเรดิโอ ก่ำลังโทรมา โทรมาติดเดี๋ยวนี้เอง อนุโมทนาเน้ออุ้ยเน้อ สาธุ สาธุ เอ้า ยังอีกหลายสายอยู่เน้อ โทรเข้ามาได้เลย กราบไหว้สาตุ๊ลุง สุโขทัยฟังชัดเจนดี อนุโมทนาสุโขทัย สาธุ สาธุ เจริญพร ไหว้สาเจ้า ตุ๊ลุงดอย ตุ๊ลุงแก้ว เจริญพร ฮัลโหล แม่ก๋องแหลง เสียงชัดเจนดีอย่างเก่าเนาะ เจริญพร อนุโมทนาเน่อ แม่ก๋องแลงเน่อ เดี๋ยว เออ เดี๋ยวฟัง สาธุ สาธุ หลับดีฝันดี เดี๋ยวฟังจากเครื่องปุ้นเนาะ มันกวนกั๋นเนาะ แม่นละ เจริญพร บ่ได้กิ๋นถั่วเน่าเบือนกั๋นเนาะ ฮะ เจ้า หายวันหายคืนนะเจ้า เออ หายละ หายละ เจ้า ครับ ลุงครับ เออ ลูกไหนมานี่ เสียงก่อยๆ ครับ ครับ ผมอยู่สันขี้เหล็กครับ สันขี้เหล็ก ป้ออุ๊ยหลวงวิน หลวงวิน ยังเสียงก่อยบ่เหมือนเก่า มาลังโดนน้ำท่วมเหกะ โดนน้ำท่วมเหกะ เออ เสียงก่อยเนี่ย เออ แปลว่าเฮาบ่ได้เร่งเครื่องเฮา หลวงป้อก่ำลังออกแล้ว อาจ๋ารย์ครับ ก่ำลังออกวันเสาร์แล้วกับวันนี้ โอ้ อันครับ ได้ยินแต่แรก ครับ อันแหละ เสาร์แล้วไปฟัง ฟัง 94 กา โอ้ สบายดีเนาะ อ่า 94 ถ้า 94 นี่วันจันทร์จะออกของตุ๊ลุงดอยอยู่ลูก ครับ เวียงป่าเป้านี่มันมีสามตี้เนาะ อ๋อ ดอยหมอกเรดิโอ 99.75 คนฟ้าเดียวกัน แล้วก็แม่ขจารย์โมเดิร์นเนี่ย ครับ ครับ สามสถานีดูต่างฟัง เออ เป๋นจาใด สบายดีบ่ สบายดีเนาะ ปู่หลวงเนาะ สบายดีครับ มีสรงน้ำพระธาตุตี้ไหนพ่องนี่ ตะหมู่ฮิมนี่มีก่ะ เป๋นป่าจันนะก่ะ นี่ก็ป่าจันเนาะ ครับ ตำบลเวียงกาหลงมีตี้ป่าจันตี้เดียวนะ ครับ เออ ดอยเวียงฮ้อแล้ว เออ ดอยม่อน หยังก็ กูเบี้ยแล้ว กูเบี้ย กูเบี้ย กูเบี้ยแถมตี้แต่ หลายก่ะ ฮะ กูเบี้ยก็ม่อนเจ้าหลาย ม่อนพระเจ้าหลายมีว่ะ ครับ ม่อนพระเจ้าหลายนั่นเก้าดับใจ้ก่ะ แม่น ม่อนพระเจ้าหลาย ใจ้ครับ เก้าเป็ง พร้อมนั่นเนี่ย พร้อม ของกูเบี้ยเนี่ย ครับ อ๋อ อันก็แสดงว่ามีม่อน พร้อมกั๋นนะ เออ ม่อนพระเจ้าหลายแถมตี้เนาะ ครับ เอ้า ใผสะดวกตี้ไหนไปตี้หั้นเน่อเนาะ ครับ ครับ วันพรุ่งนี้ อนุโมทนานะปู่หลวงเน่อ ครับ ครับ สาธุ สาธุ หลับดีฝันดี เอาแหม 093 272 2499 หนองแรงดีเต้นเน่อ เจริญพร เจ้า กราบไหว้สาเจ้า หลวงป้อกับท่านตุ๊ลุงแก้วเจ้า เจริญปอน เสียงดังฟังชัดดีมาก เสียงดังฟังชัด เจ้า แม่สายพิณก่ะ ฮะ เจ้า แม่สายพิณก่ะ เจ้า เออ ก็ว่าหายหน้าหายต๋า อ๋อ ฟังคนใหม่เปิ้นมาเจ้า เออ แม่ ฟังคนใหม่เปิ้นเนาะ ฟังอยู่เจ้า ฟังอยู่เจ้านั่นน่ะเนาะ เจ้า ฟังอยู่เจ้านั่นน่ะ เออ แต่มันเปิดสรงน้ำพระธาตุ เดี๋ยว เดี๋ยว ตุ๊ลุงดอยเปิ้น สรงน้ำพระธาตุตี้ไหน เตรียมเน่อ วัดนี้จะวัดตงซานเจ้า พระธาตุตงซานเจ้า พระธาตุตงซานนี่กะ เจ้า เออ ปี้น้องตงซานวันพูกก็ไปเน่อ สรงน้ำพระธาตุตี้วัดตงซาน สาธุ เออ ฝากความคิดถึงตุ๊ลุงตวยเน่อ เจ้า บอกตุ๊ลุง ก๋ำลังใจ๋ตุ๊ลุงแก้วด้วยนะเจ้าเน่อ อนุโมทนา ขอบคุณหลายๆ เน่อ กึ๊ดเถิงหาหลวงป้ออยู่เน่อ สาธุ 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 ตุ๊เอ้ย ตุ๊ลุงวันนั้นทำบุญได้บอกหื้อสักกำ ลืมไป เจริญพร สวัสดี ลูกไหนมา เจริญพร ลูกป่างิ้วมา แม่อุ้ยละ แม่ละเนาะ บ่ได้กิ๋นถั่วเน่าเมินละ ใจ้จะได้ ใจ้ก่อ นั่นอุ้ยจั๋น นั่นอุ้ยจั๋นเนาะ เออ อันนี้อุ้ยละ ตี้ก็โทรมานี่ละ อุ้ยละ อุ้ยละ ขอบคุณเจ้านักเน่อแม่อุ้ยเน่อ ก็ไปประจันกับเจ้า ก็คงจะบ่ได้ไปเตื้อ พักฟื้น พักฟื้น ก่ำลังพักฟื้นอยู่ ใค่สบายซะเนาะ ก็สบายดีแล้ว แต่ว่าใค่พักหื้อมันยาวไปแหมหน้อย เจ้า มันบุกงานแต๊ก็บ่ใค่ได้เตื้อ เจ้า หยุดไว้หื้อพ่อง ใค่สบายสบายว่าจะไป ไปแอ่วพ่องก็ได้ลูก เจ้า ไปหาพระธาตุก่อนนะ อ๋อ โอ้ พระธาตุเหมาะขนาด สะเวดากองจำลอง พอดีเป๋นปี๋เกิดตวยเจ้า อ๋อ ปี๋เกิด สะเวดากองน่ะกะ เจ้า อ๋อ อนุโมทนาเน่อแม่เอ้ยเน่อ เออ ลืมไปหน่อยนึ่ง มีหยัง ตุ๊ลุงมีหยังว่ามาเลย จะหมดเวลาแล้ว ขอบคุณ ครับ ยอดก๋านเตสน์ วันนี้บ่ได้เตสน์สักกำเน่อ พ่อบุญธรรม แม่รัตนา พ่อบุญธรรม แม่รัตนา สังคำฟั่น สังคำฟั่น แล้วก็แม่ศรีไล แม่ศรีไล ปราบเตจะเนาะ ครับ เปิ้นฝากมากะ ฝากมา ขออนุโมทนาศรัทธาญาติโยมตังหลายทุกผู้ทุกคนเน่อ ตี้ได้ส่งสัญญาณส่งเสียง แล้วก็ได้ยินได้ฟัง รับฟังอยู่ทุกคลื่นทุกความถี่ ทุกตี้ทุกตาง ตางสถานีวิทยุทุกๆ คลื่นทุกๆ สถานีเน่อ อาตมาภาพพระครูปฏิภาณธรรมทิน เจ้าอาวาสวัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย พร้อมกับตุ๊ลุงแก้วธรรมดา ก็จะขอนำรายการนี้ไว้เพียงเต้าอี้ก่อน ปะกั๋นใหม่ในวันจันทร์หน้า ขอความสุขความเจริญจงบังเกิดมีแก่ต้านตังหลาย อายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติจงบังเกิดมี ทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง นัง